క్లాసు ప్రారంభిద్దాము. हरे कृष्ण माताजी प्रणाम। हरे कृष्ण माताजी, हरे कृष्ण, प्रणाम माता। ओम नमो भगवते वासुदेवाय। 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 नारायण नमस्कृत्यं नरं चैव नरोत्तमम् नारायणं नमस्कृत्यं नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्व भद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। मूकं करोति वाचालं मूकं करोति वाचालम् पङ्गुं लङ्घयते गिरम्। पङ्गुं लङ्घयते गिरिम्। यत्कृपातमहं वन्दे यत्कृपातमहं वन्दे परमानन्दमाधवम्। परमानन्दमाधवम्। यत्कृपातमहं वन्दे यत्कृपातमहं वन्दे परमानन्दमाधवम्। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणी। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे,
హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇస్కాన్ బెంగళూరు వారి భక్తి వైభవ క్లాస్ లో 1వ స్కందం 7వ అధ్యాయం 27వ శ్లోకం ఉన్నాము. అందరికీ స్వాగతం. హరే కృష్ణ. రామకృష్ణ ప్రభుజీ ఎందుకనో కోహోస్ట్ వెళ్ళడం లేదు ప్రభుజీ, తెలియడం లేదు. ఇస్తున్నా కూడా అది వెళ్ళడం లేదు. రీజన్ ఏంటో తెలియడం లేదు. సో 26 శ్లోకాల వరకు చూశారు. అర్జున ఉవాచ. సో 27వ శ్లోకం భగవాన్ వాచ్తో ఓకే. పోస్ట్ వచ్చింది కదా ప్రభుజీ. హరే కృష్ణ. సో భగవాన్ వాచ్తో ప్రారంభిద్దాం. అందరూ దయచేసి వీడియో ఆన్ చేసుకోండి. సో అర్జునుడు మరి భగవంతుడి గురించి కొంత స్తుతి, ఎప్పుడైతే అతను బ్రహ్మాస్త్రం వేశాడో మరి అది బ్రహ్మాస్త్రం నుంచి వచ్చిన ఆ బ్రహ్మాండమైనటువంటి తేజస్సు చూసి అర్జునుడు కొద్దిగా కలవరపడి భగవంతుడిని ఈ రకంగా స్తుతిస్తూ పురుష సాక్షిదీశ్వర కృష్ణ దేవదేవ మహాబాహో అంటూ భగవంతుడిని స్తుతిస్తూ అడగడం జరిగింది. సో అంతటా నువ్వు వ్యాపించి ఉన్నవాడివి, నువ్వు మరి నిత్యానందుడు అంటూ భగవంతుడి యొక్క కీర్తిని మరొకసారి స్తుతిస్తూ, మరి నువ్వు ఈ భౌతిక శక్తికి పరుడవు కాబట్టి అందరికీ కూడా మరి ధర్మాది చతుర్విధ పురుషార్థాలు కూడా ఇచ్చి ఉన్నావు. నువ్వు ఈ రకంగా భూభారాన్ని తొలగించి నీ భక్తులకు, నీ ఆంతరంగిక భక్తులకు, స్వజనులకు అందరికీ కూడా శ్రేయస్సును ఇవ్వడం కోసం నువ్వు అవతరిస్తూ ఉంటావు. ఈ భయంకరమైన తేజస్సు ఏమిటి, ఇది ఈ రకంగా సర్వత్రా వ్యాపిస్తోంది, ఎక్కడి నుంచి వస్తోంది ఇది, నేను ఈ విషయం నాకు తెలియడం లేదు అని చెప్పి అర్జునుడు విన్నవించుకున్నాడు. అప్పుడు భగవంతుడు ఏమంటున్నారు, శ్రీ భగవానువాచ వేత్తేదం ద్రోణపుత్రస్య బ్రాహ్మం అస్త్రం ప్రదర్శితం నైవాసౌ వేద సంహారం ప్రాణబాధ ఉపస్థితే. ఓకే. సో ఇది ఎవరైనా చదవాలంటే తాత్పర్యము భాష్యం చదవాలంటే హ్యాండ్ రైజ్ చేయండి. రాధిక మాతాజీ. హరే కృష్ణ. ప్రణామం. 27వ శ్లోకం. శ్రీ భగవానుడు పలికెను. ఓం నమో భగవతే వాసుదేవ. శ్రీకృష్ణ భగవానుడు పలికెను, ఓ అర్జున, ఇది ద్రోణతనయుని కార్యముగా నీ వెరుగుము. దాని తేజమును ఏ విధముగా ఉపసింహరింపవలెనో ఎరుగకున్నను. అతడు బ్రహ్మాస్త్ర మంత్రమును ప్రయోగించి ఉన్నాడు. ఆసన్నమైన మృత్యువుచే భయపడిన వాడే నిస్సహాయ స్థితిలో అతడు దీనిని ఉనర్చెను. భాష్యం చదవమంటారా మాతాజీ? చదువు. భాష్యము బై శ్రీల ప్రభుపాది గారికి జయ. బ్రహ్మాస్త్రం అనున్నది అణుశక్తిపై ఆధారపడిన నేటి కాలపు అణ్వాస్త్రము వంటిది. అణుశక్తి సమస్తమును దహింపజేయగలిగినట్లు బ్రహ్మాస్త్రము కూడా సమస్తమును నశింపజేయగలదు. అణుశక్తి రీతిగానే బ్రహ్మాస్త్రము కూడా భరింపలేనటువంటి ఉష్ణమును జనింపజేయగలదు. కానీ భేదమేమనగా అణుబాంబులు అణ్వాయుధపు స్థూల రూప అస్త్రము కాగా బ్రహ్మాస్త్రము మంత్రములచే తయారయ్యేది సూక్ష్మ రూప అస్త్రము. ఇది ఒకానొక విజ్ఞాన శాస్త్రము. భరతవర్షమందు పూర్వము ఆ శాస్త్రము వాడుకలో ఉండేది. మంత్రోచ్చారణమును కూడినటువంటి అట్టి సూక్ష్మ శాస్త్రము కూడా భౌతికమే అయినను నేటి కాలపు విజ్ఞాన శాస్త్రవేత్తలు ఇంకనూ దానిని ఎరుగవలసి ఉన్నది. అటువంటి సూక్ష్మమైన భౌతిక విజ్ఞాన శాస్త్రము ఆధ్యాత్మిక కానునను అతి సూక్ష్మమైన ఆధ్యాత్మిక విధానముతో ప్రత్యక్ష సంబంధమును కలిగి ఉన్నట్టిది. అనగా మంత్రోచ్చారకుడు అస్త్రమును ఏ విధంగా ప్రయోగించవలనో మరియు ఏ విధముగా ఉపసంహరించవలనో ఎరిగి ఉండును. అది ఏ పూర్ణమైనట్టి జ్ఞానము. ఈ సూక్ష్మ శాస్త్రమును ఉపయోగించుకొనిన ద్రోణాచార్యుని తనయుడు మాత్రం ఉపసంహారము నెరగకుండెను. ఆసన్నమైన మృత్యువుచే భీతి చెందిన వాడే
అతడట్లు దానిని ప్రయోగించెను. ఈ విధముగా అతని చర్య అసమంజసమును అధర్మయుతమును అయి ఉన్నది. బ్రాహ్మణ తనయునిగా అతనికి ఆ పాపకార్యములు ఏమాత్రం తగినటువంటి కావు. అటువంటి ధర్మ నిర్లక్ష్యమునకు అతడు భగవాన్ని చేతనే స్వయంగా శిక్షార్హుడై ఉన్నాడు. హరే హరే కృష్ణ. మాట్లాడండి. ప్రణామాలు. ధన్యవాదాలు. ప్రణామాలు. సో అదే ఈ శ్లోకంలో భగవంతుడు అర్జునుడు అడిగిన దానికి సమాధానం ఎక్కడి నుంచి వచ్చింది ఇంత పెద్ద ఈ తేజస్సు అని అర్జునుడు అడిగినప్పుడు, ఇది ద్రోణతనయుడి యొక్క కార్యంగా నువ్వు తెలుసుకో. వేత్తేదం అంటే నా నుంచి తెలుసుకో. ద్రోణపుత్రుడి వల్ల బ్రాహ్మం అస్త్రం ప్రదర్శితం. సో ఈ బ్రహ్మాస్త్రాన్ని అతను ప్రదర్శించాడు, ద్రోణపుత్రుడైన అశ్వత్థామ. నైవాసౌ అంటే అయినప్పటికీ కూడా అతను నవేద తెలియక ఉపసంహారం తెలియదు, అయినా కూడా ప్రదర్శించాడు, అంటే దీన్ని ఉపయోగించాడు, దీన్ని ప్రయోగించాడు. ప్రాణబాధ ఉపస్థితే, ప్రాణబాధ నుంచి తప్పించుకోవడానికి అతనికి మరి మనం తరుముతూ వెళ్ళే అర్జునుడు ఎప్పుడైతే అతను వెనకపడ్డాడో అతనికి తెలుసు అర్జునుడిగా తను వదలడని. సో ఆ భయంతో ఇలా ద్రోణసుతుడైన అశ్వత్థామ ఈ అస్త్రాన్ని ప్రయోగించాడు. దాని ఉపసంహారం తెలియకపోయినా కూడా ప్రాణబాధతో, అంటే ప్రాణానికి ప్రమాదం వస్తుందనే భయంతో దీనిని ప్రయోగించడం జరిగింది అని చెప్పి భగవంతుడు చెప్పాడు. అంటే ఇక ఏమి చేయలేని స్థితిలో, కొంచెం మరి ప్రాణబాధలో ఉన్నాడు, నిస్సహాయ స్థితిలో దీనిని ప్రయోగించాడు అని చెప్పి భగవంతుడు చెప్పారు. అయితే భాష్యంలో మనకి ఈ బ్రహ్మాస్త్రం అనేది ఆల్మోస్ట్ మన ఈ రోజుల్లో న్యూక్లియర్ వెపన్స్ అంటున్నాం కదా, వాటికి అవి ఏమైనా ఈ బ్రహ్మాస్త్రానికి కొంచెం దగ్గరగా ఉంటాయేమో. ఆ న్యూక్లియర్ వెపన్స్ కూడా బ్రహ్మాస్త్రానికి ఉన్నంత శక్తి వీటికి కూడా లేదు. అంతటి శక్తివంతమైన అన్నమాట. న్యూక్లియర్ వెపన్ ఒక స్పెసిఫిక్ ఏరియాలో దాని యొక్క శక్తిని బట్టి కొంత ఏరియాని డిస్ట్రాయ్ చేస్తుంది, నిజమే. కానీ ఈ బ్రహ్మాస్త్రం మొత్తం అంతరిక్షం మరి కంప్లీట్గా కూడా దీన్ని స్పేస్ అంతా కూడా వ్యాపించగల శక్తి ఈ బ్రహ్మాస్త్రానికి ఉన్నది అని చెప్పి చెప్తారు. ముందు శ్లోకాల్లో కూడా మనం చూస్తాం కదా అది. సో అంతటి శక్తివంతమైన ఈ బ్రహ్మాస్త్రం అది పార్ట్ ఆఫ్ ద భౌతిక తత్వమే అయినప్పటికీ బ్రహ్మాస్త్రం ఇది మామూలుగా బాణం సంధించి వేయడం అంత ఈజీ అయినది కాదు కదా. దీనికి ఏం చేయాలి అంటే ఒక స్పెసిఫిక్ నీటిని తాకి పవిత్రమై ఒక స్పెసిఫిక్ మంత్రాన్ని కరెక్ట్గా చెప్పినప్పుడే ఆ బ్రహ్మాస్త్రం పనిచేస్తుంది. సో ఆ మంత్రం బ్రహ్మాస్త్రం పనిచేయాలి అంటే ముఖ్యమైనది ఏమిటంటే ఆ మంత్రం. ఆ మంత్రాన్ని సరిగ్గా ఉచ్చరించి సరిగ్గా పవిత్రంగా నీటిని తాకి చెప్పినప్పుడే ఆ బ్రహ్మాస్త్రం పనిచేస్తుంది. అలాగే ఉపసంహరణకు కూడా మంత్రం ఉంటుంది. సో అశ్వత్థామకు ప్రయోగ మంత్రం తెలుసు కానీ ఉపసంహరణ మంత్రం తెలియలేదు. కానీ అది ఉపసంహరించుకోలేనని తెలిసినా కూడా ఇంకేం చేయాలో తెలియక అది వాడడం జరిగిందనమాట. సో భాష్యంలో ఏం చెప్తున్నారు అంటే అంతవరకు భగవంతుడు ఈ మాట చెప్పారు ఈ శ్లోకంలో. సో ఇక వేరే దారి లేక అతను ప్రాణభయంతో ఉపసంహరణం తెలియకపోయినా కూడా దీనిని ప్రయోగించాడు అని చెప్పారు. మనకి భాష్యంలో ఏం చెప్తున్నారు అంటే బ్రాహ్మణ పుత్రుడిగా అశ్వత్థామ ఇలాంటి పనులు చేయడం సరి అయిన పని కాదు. మరి అది ధర్మ నిర్లక్ష్యం. అంటే ఉపసంహరణ లేనప్పుడు మరి ఎంత జగత్తంతా కూడా మరి ఈ బ్రహ్మాస్త్రం వల్ల నాశనం అయ్యే ప్రమాదం ఉన్నది. అది తెలిసి కూడా ఏం చేయాలో తెలియకల అంటే ఇర్రెస్పాన్సిబుల్గా బాధ్యతారహితంగా అతను ఆ పని చేయడం మరి తనకే కాదు చుట్టుపక్కల ఉన్న మొత్తం విశ్వానికి కూడా హాని కలిగించే పని చేయడం మరి అది చాలా చాలా పెద్ద నేరం కింద లెక్క. కాబట్టి ధర్మాన్ని కూడా అతను బేసిక్ ధర్మాన్ని పాటించలేదు కాబట్టి ఈ ధర్మ నిర్లక్ష్యానికి కూడా అతను శిక్షార్హుడే అని మనకి భాష్యంలో చెప్తున్నారు. భగవంతుడు ఈ శ్లోకంలో ఇంతవరకు చెప్పారు. ద్రోణుడి తనయుడు చేశాడు, దాన్ని ఏ రకంగా ఉపసంహరించుకోవాలో తెలియకపోయినా ప్రాణభయంతో ఈ బ్రహ్మాస్త్రాన్ని, ఇదేమిటి అని అడిగాడు కదా, ఇది బ్రహ్మాస్త్ర ప్రయోగం. ఎందుకు చేశాడు అంటే భయపడి చేశాడు, ఉపసంహరణ తెలియకపోయినా అని భగవంతుడు చెప్పారు.
నహ్యాస్యాన్యతం కించిద్ అస్త్రం ప్రత్యవకర్షణం జహ్యస్త్ర తేజ ఉన్నర్థం అస్త్రజ్ఞో హ్యస్త్ర తేజసా. హరే కృష్ణ మాతాజీ. రాజేశ్వరి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామాలు మాతాజీ. ఓ అర్జున, వేరొక బ్రహ్మాస్త్రమే ఈ ఆయుధమును నివారింపగలదు. యుద్ధ విద్యయందు నిపుణుడవైనందున నీ అస్త్రతేజముతో ఈ అస్త్రతేజమును ఉపశమింపచేయుము. భాష్యం కూడా చదవమంటారు మాతాజీ? చదువు. భాష్యము. అనువాదము భాష్యము శ్రీల ప్రపాద్ వారికి జై. భాష్యము. అణుబాంబుల వలన కలిగేటి ఫలితములను ఉపశమింపజేయగలిగిన ప్రత్యాయుధములు ఏవియును లేవు. కానీ సూక్ష్మ విజ్ఞాన శాస్త్రము ద్వారా బ్రహ్మాస్త్ర చర్యను నివారింపవచ్చును. పూర్వకాలమున యుద్ధ శాస్త్రమునందు నిపుణులైన వారు బ్రహ్మాస్త్రమును నివారింపగలిగి ఉండిరి. కానీ బ్రహ్మాస్త్రపు ఉపసంహారము ద్రోణతనయునికి తెలియనందున తన ఆయుధపు తేజముతో దానిని ఉపశమింపచేయుమని అర్జునుడు తెలుపబడినాడు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో ఇలా వేశాడు అర్జున. ఇక అతనికి ఉపసంహరణ ఎలాగూ తెలియదు. మరి ఇంకొక బ్రహ్మాస్త్రమే ఈ ఆయుధాన్ని ఆపగలదు. కాబట్టి నువ్వు యుద్ధ విద్యలో నిపుణుడు కాబట్టి నీ అస్త్రం యొక్క తేజస్సుతో ఆ అస్త్రం యొక్క తేజస్సును ఉపశమనం చేయి అంటున్నారు. సో ఈ బ్రహ్మాస్త్రం ఆపాలి అంటే ఉపసంహరణ మంత్రమైన తెలియాలి. అది తెలియకపోతే వేరే బ్రహ్మాస్త్రంతో దానిని, అప్పుడు ఈ బ్రహ్మాస్త్రం ఆ బ్రహ్మాస్త్రం రెండు బ్రహ్మాస్త్రాల యొక్క తేజస్సు ఒకదానిని ఒకటి ఎదుర్కొని ఆ తేజస్సును ఆపగలుగుతాయి అన్నమాట. ఆ తేజస్సును ఆర్పగలుగుతాయి. సో అందుకని నువ్వు యుద్ధ విద్యలో నిపుణుడివి కాబట్టి నువ్వు కూడా నీ అస్త్ర తేజస్సుతో ఈ ఆ బ్రహ్మాస్త్రాన్ని నువ్వు ఉపశమనం చేయి అని భగవంతుడు సలహా ఇచ్చారు. సో నా హి అంటే నిశ్చయంగా అస్య దీనిని అస్యతమం ఇతర ఏది కూడా కించిద్ అస్త్రం వేరే ఏ అస్త్రము దీనిని ప్రత్యవకర్షణం అంటే నివారించలేదు దీని ప్రభావాన్ని. ఆకర్షణం అంటే ప్రభావం. సో వేరే ఏ అస్త్రము కూడా దీని ప్రభావాన్ని నివారించలేదు, ఆపలేదు. జహి శమింపజేయి, నువ్వే దీనిని ఆపు. అస్త్రతేజ, దేంతో? అస్త్రం యొక్క తేజస్సుతో, నీ యొక్క అస్త్రతేజంతో, ఉన్నద్ధం పరమశక్తివంతమైన నీ అస్త్రతేజంతో నీవు దీనిని శమింపజేయి అంటే దీనిని ఆపు, దీనిని శాంతింపజేయి. ఉన్నద్ధం అస్త్రో అంటే పరమశక్తివంతమైనటువంటి అస్త్రజ్ఞో అంటే అస్త్ర విద్యలో నిపుణుడవు నువ్వు. హస్తి నిశ్చయంగా అస్త్ర తేజస, నీ యొక్క అస్త్ర ప్రభావంతో అని చెప్తున్నారు. కాబట్టి ఈ బ్రహ్మాస్త్రం ఎటువంటిదంటే కించిదస్త్రం, ఏ అస్త్రము కూడా దీనిని అపకర్షణం, దీని ప్రభావాన్ని ఏ అస్త్రము కూడా నివారించలేదు, ఏది కూడా ఆపలేదు. కాబట్టి నువ్వు అస్త్ర విద్యలో ప్రవీణుడవు కాబట్టి నీ అస్త్ర తేజస్సుతోనే నువ్వు దీనిని ఆపవచ్చు నిశ్చయంగా అని చెప్తున్నారు. సో ఇంకొక బ్రహ్మాస్త్రమే తప్ప దీనిని వేరే ఏ అస్త్రంతో కూడా ఎదుర్కోవడం అసాధ్యం అని భగవంతుడు చెప్పారు. కాబట్టి నువ్వు కూడా మరి యుద్ధ నిపుణుడవు కాబట్టి అస్త్రజ్ఞుడవు అంటే అస్త్ర విద్యలో నిపుణుడవు కదా. నీ అస్త్ర తేజస్సుతో అంటే నీ యొక్క యుద్ధ విద్యా నిపుణులతో నీ అస్త్ర ప్రభావంతో నువ్వు ఈ బ్రహ్మాస్త్రాన్ని ఎదుర్కో అని చెప్తున్నారు. సో ఇప్పుడు న్యూక్లియర్ వెపన్స్, అణుబాంబులు కూడా ఉపశమనం చేయాలంటే మరి వేరే ఏమి వేసిన తర్వాత ఇంకా చేసేదేమీ లేదు. అవి క్షణంలోనే వెళ్ళి మొత్తాన్ని కూడా ధ్వంసం చేస్తాయి. అలాగే సూక్ష్మ విజ్ఞాన శాస్త్రం ద్వారా ఈ బ్రహ్మాస్త్ర కానీ ఇక్కడ తేడా ఏమిటంటే ఈ బ్రహ్మాస్త్రాన్ని మాత్రం మనకున్నట్టు ఆ సూక్ష్మ విజ్ఞానంతో దీన్ని వెంటనే ఆపేయొచ్చు. సో అణుబాంబులు వీళ్ళు వేసి ధ్వంసం చేయడం తెలుసుకున్నారు కానీ దాన్ని ఆపే విధానం తెలుసుకోలేదు. కానీ బ్రహ్మాస్త్రం అలా కాదు, అది ప్రయోగించిన వెంటనే నివారించేది కూడా ఉన్నది తెలిసిన వాళ్లకు. కాబట్టి పూర్వకాలంలో ఆ నిపుణులు బ్రహ్మాస్త్రాన్ని వాళ్ళు నివారించగలిగేవారు. అందుకని బ్రహ్మాస్త్ర ఉపసంహారం మరి అశ్వత్థామకు తెలియకపోయినా
నీ యొక్క ఆయుధం తేజస్సుతో దాన్ని నువ్వు ఉపశమనం చేయి అని చెప్పి అర్జునుడికి చెప్పడం జరిగింది. అప్పుడు సూత మహాముని ఏమంటున్నారు, ఇంతవరకు భగవంతుడు అర్జునుడికి చెప్పడం జరిగింది. ఇప్పుడు సూత మహాముని అంటున్నారు ఈ మునులందరితో, సౌనకాది మునులతో ఏమని, సూతౌవాచ శ్రుత్వా భగవతా ప్రోక్తం ఫాల్గునః పరవీరః సృష్ట్వాపస్తం పరిక్రమ్య బ్రాహ్మం బ్రాహ్మాస్త్రం సంధతే. సో సుత్వా భగవతా ప్రోక్తం, భగవంతుడు చెప్పినటువంటి ఈ మాటలు విని అర్జునుడు, ఫాల్గుణుడు అంటే అర్జునుడు, పరవీరః అంటే శత్రుదమనుడు, శత్రువులను శాంతింపుడు భయపెట్టే అణచగల అర్జునుడు సృష్ట్వాపస్తం స్పృశించాడు, దేన్ని ఆప, నీటిని, తం అంటే నీటిని తాకి, తం పరిక్రమ్య దేవదేవుడికి ఆ భగవంతుడికి పరిక్రమ అంటే ప్రదక్షిణ చేశాడు. బ్రాహ్మం బ్రాహ్మాస్త్రం అంటే పరబ్రహ్మం బ్రహ్మాస్త్రాన్ని సంధదే ప్రయోగించాడు. సో భగవంతుడి మాటలు విన్న శత్రువులను అణచగలిగిన అర్జునుడు నీటిని తాకి భగవంతుడికి ప్రదక్షిణ చేసి ఈ బ్రహ్మాండమైన బ్రహ్మాస్త్రాన్ని సంధించాడు అంటే ప్రయోగించాడు అని చెప్పి చెప్తున్నారు. సో అది ఇక్కడ భగవంతుడి వచనాలు విన్న అర్జునుడు జలాన్ని స్పృశించి భగవంతుడిని ప్రదక్షిణ చేసి అశ్వత్థామ బ్రహ్మాస్త్రాన్ని నివారించడానికి తన బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. సంహత్యాన్యోన్యం ఉభయో తేజసి శర సంవృతే ఆవృత్య రోదసి ఖంచ వవృధాతేర్కవహ్నివత్. హరే కృష్ణ. నీలిమ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. దండ ప్రణామ మాతాజీ. తాత్పర్యం భాష్యం బై శ్రీల ప్రభుపాద. రెండు బ్రహ్మాస్త్రముల తేజములు ఒకదానితో ఒకటి కలిసినంతనే సూర్యబింబము వంటి గొప్ప అగ్నివలయము ఏర్పడి ఆకాశంను రోదసిని కప్పివేసెను. భాష్యం. బ్రహ్మాస్త్ర ప్రయోగముచే జనించడి ఉష్ణము ప్రళయ సమయంన సూర్యుడు ప్రదర్శించడి ఉష్ణమును పోలియుండును. అనుశక్తిచే బహిర్గతమగు ఉష్ణము బ్రహ్మాస్త్రపు ఉష్ణముతో పోల్చినచో అత్యల్పము. అనుభాంబు విస్ఫోటనముచే ఎక్కువలో ఎక్కువ ఒక గోళం నశించిపోవచ్చును. కానీ బ్రహ్మాస్త్రంచే జనించడి ఉష్ణము సమస్త రోదసీ మండలంనే నశింపచేయగలదు. కనుకనే ఇచట ప్రళయ సమయపు అగ్నితో పోలిక కూర్చబడినది. హరే కృష్ణ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఈ రెండు బ్రహ్మాస్త్రాలు కూడా తేజస్సుతో ఒకదానితో ఒకటి కలిసాయి. మరి రెండు అటు నుంచి అశ్వత్థామది, ఇటు నుంచి మరి అర్జునుడిది కలిసినప్పుడు ఎంత పెద్ద కాంతి ఏర్పడింది అంటే సూర్యబింబంలాగా గొప్ప అగ్ని వలయం లాంటిది ఏర్పడి ఆకాశాన్ని, రోదసి అంటే స్పేస్ మొత్తాన్ని కూడా, ఆ రోదసి అంటే ఈ గోళాలన్నీ ఉండే ప్లేస్ అని, సో ఈ స్పేస్ అంతా కూడా కప్పివేసింది అని చెప్పి చెప్తున్నాడు, ఈ వర్ణిస్తున్నారనమాట. ఎవరు? సూత మహాముని. సో సంహత్య ఈ కలయికతో, రెండు అస్త్రాల కలయికతో అన్యోన్యం ఒకదానితో ఒకటి కలిసి రెండు ఉభయో రెండు కూడా ఒకదానితో ఒకటి కలిసి వాటి తేజస్సు శరసంవృతే వాళ్ళ బాణాల యొక్క తేజస్సు, రెండు బాణాల యొక్క తేజస్సు కలిసి అన్నిటినీ చుట్టువేసిందట. సంవృతే అన్నిటినీ చుట్టువేసింది. దేన్ని? ఆవృత్య రోదసి. సో ఆవహించేసింది. ఏది? రోదసి అంటే ఈ గ్రహ మండలాలన్నిటినీ, హం ఆకాశాన్ని మరియు ఆకాశాన్ని కూడా ఈ కాంతి ఆక్రమించేసింది అన్నమాట. అది ఎలా ఉంది అంటే ఆ కాంతి వృద్ధి చెందుతూ వవృధాతే అక్క సూర్యగోళం వహ్నివత్, సూర్యగోళం లాంటి అగ్నితో ఆవహించి వేసింది ఈ ఆకాశాన్ని, రోదసి మండలాన్ని మొత్తాన్ని కూడా ఈ రెండు బాణాల యొక్క తేజస్సు ఇలా ఆక్రమించింది అని చెప్పి చెప్తున్నారు. సో ఈ రెండు బ్రహ్మాస్త్రాల యొక్క తేజస్సు రెండు కూడా ఒకదానితో ఒకటి కలిసిన వెంటనే ఏం జరిగింది అంటే ఇలా మరి అర్క అంటే సూర్యగోళం లాంటి అగ్నితో మొత్తం రోదసిని, ఖం ఆకాశాన్ని కూడా ఆవహించి వేసింది ఆ కాంతి, సూర్యగోళం లాంటి కాంతి. అంటే మనం ఇమాజిన్ చేసుకోవాలి అంటే మెరుపు వచ్చింది అంటే పెద్ద మెరుపు, పెద్ద కాంతి వస్తుంది కదా మన కళ్ళ ముందు. ఆ కాంతిలో మనకేం కనిపించదు ఒక్కొక్కసారి, అంతటి కాంతి వస్తుంది.
ఒక్కొక్కసారి మరి లైట్ వచ్చినప్పుడు ఎదుగుతున్న వస్తువులు మామూలుగా అయితే కనిపిస్తాయి. అది నార్మల్ లైట్ అయితే. పెద్ద కాంతితో ఉన్న మెరుపు వచ్చినప్పుడు మనకు ఆ కాంతి తప్ప ఇంకా అవతల ఉన్న వస్తువు కూడా కనిపించదు ఏమి. అటువంటి కాంతి అన్నమాట ఇది. సో ఆ తేజస్సుతో మొత్తం కూడా వ్యాపించింది అంటున్నారు. ఈ గ్రహమండలం, ఆకాశం సమస్తం కూడా ఒక పద్యం మెరుపు. మనం ఊహించుకోవాలంటే ఇంకా అదే ఊహించుకోవాలి. ఇటువంటి మెరుపు మనకి కాంతి తప్ప అవతల కనిపించని మెరుపులు ఒక్కొక్కసారి వస్తూ ఉంటాయి కదా, అటువంటి కాంతి. అంతేకాకుండా వేడి ఉష్ణం కూడా ఇస్తుందన్నమాట బ్రహ్మాస్త్రం. సో అలా రెండు కూడా కలిసేటప్పటికి అటువంటి విపరీతమైనటువంటి ఆ కాంతి వచ్చింది. ప్రళయ సమయంలో సూర్యుడు ప్రదర్శించే ఉష్ణంతో పోల్చొచ్చు అంటున్నారనమాట భాష్యంలో. సో అణుశక్తిలో మనకి ఈ న్యూక్లియర్ పవర్ లో కూడా ఉష్ణం ఉంటుంది. మరి ఆ ఉష్ణం ఉండబట్టే అది మొత్తాన్ని భస్మం చేసేస్తుంది న్యూక్లియర్ వెపన్ కూడా, అణ్వాస్త్రం కూడా. కాకపోతే ఇది ఈ బ్రహ్మాస్త్రపు ఉష్ణంతో పోలిస్తే ఇది ఇంకా అల్పం అంటున్నారు. ఎందుకు? న్యూక్లియర్ వెపన్ ఒక స్పెసిఫిక్ ఏరియాని మాత్రమే ధ్వంసం చేయగలదు, కానీ అణ్వాస్త్రము, ఈ బ్రహ్మాస్త్రము మొత్తం రోదసీ మండలాన్నే నశింపజేయగలదు అని చెప్పి ఇక్కడ చెప్తున్నారు. కాబట్టి అది ప్రళయ సమయపు అగ్నితో పోల్చదగ్గది. అసలు అణ్వాస్త్రమే భయంకరం, న్యూక్లియర్ వెపన్. మనందరికీ మరి ఈ ఈ జనరేషన్ లో మనకు తెలిసింది, వాడింది హిరోషిమా, నాగసాకి జపాన్లు కదా, రెండో ప్రపంచ యుద్ధంలో. సో అప్పుడు మరి పాపం ఆ రెండు ఊళ్ళు కూడా భస్మం అయిపోయాయి మొత్తం. సో అయినా కూడా అలాంటి అణ్వాస్త్రం కూడా ఈ బ్రహ్మాస్త్రంతో పోలిస్తే చాలా చిన్నది అంటున్నారు. ఎందుకంటే బ్రహ్మాస్త్రం మొత్తం గ్రహమండలాన్ని నశింపచేయగలదు కాబట్టి ప్రళయకాలపు అగ్నితో పోల్చారు అని చెప్పి చెప్తున్నారు. సో ఈ రెండు ఎప్పుడు ఏర్పడింది అంటే, ఈ రెండు బ్రహ్మాస్త్రాలు కూడా ఒకదానితో ఒకటి కలిసిన వెంటనే అలాంటి గొప్ప అగ్ని వలయం ఏర్పడి ఆకాశాన్ని, రోదసుని కప్పివేసింది. అయితే నాశనం అయ్యేంత టైం లేదన్నమాట. అంతటి మెరుపు లాంటి కాంతి వచ్చి, మెరుపు అనకూడదు, మెరుపు చాలా చిన్నది దాంతో కంపేర్ చేస్తే, కానీ మనకి అర్థం అవడానికి మనం అది వాడవలసి వస్తుంది. సో ఆ కాంతితో వెంటనే ఆ తర్వాత మొత్తం కూడా ఆగిపోవటం జరుగుతుందన్నమాట, జరిగింది. దృష్ట్వాస్త్ర తేజస్తు తయో స్త్రీలోకాన్ ప్రదహన్ మహత్ దహ్యమానా ప్రజా సర్వ సాంవర్తకమమం సత. సో ఇంకా సూత మహాముని చెప్తున్నారు, వర్ణిస్తున్నారు అనమాట ఏ రకంగా ఇది ఉన్నది అని. ఇది చదివే వాళ్ళు ఎవరైనా ఉన్నారా? హ్యాండ్ ఎవరు రేస్ చేయలేదు. చంద్రావతి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. అనువాదము భాష్యముపై శ్రీల ప్రభుపాద వారికి జై. అస్త్రముల యొక్క సంయుక్తమైన ఉష్ణముచే ముల్లోక జనులు తప్పించిపోయిరి. ప్రళయ సమయమున సంభవించడి సామర్థకాగ్నిని అది సర్వులకు తలపింప చేసెను. భాష్యం. ఉన్నత లోకములు, అధోలోకములు, మధ్యలోకములను అనివే మూల్లోకములు. బ్రహ్మాస్త్రములు భూమిపైననే ప్రయోగింపబడినను ఆ రెండు ఆయుధముల కలయికచే ఉత్పన్నమైన ఉష్ణము విశ్వమంతయు వ్యాపించను. సర్వలోకవాసులు ఆ ఉష్ణముచే తీవ్రముగా తాపం నొందిన వారై సామర్థకాగ్ని ఉష్ణముతో దానిని పోల్చిది. అనగా అల్పజ్ఞులైన భౌతికవాదులు భావించున్నట్లుగా ఏ లోకములు కూడా జీవరహితంగా లేవు. ధన్యవాదాలు. సో అస్త్రాలు సంయుక్తం, రెండు అస్త్రాల యొక్క కంబైన్డ్ ఉష్ణంతో, జాయింట్ సంయుక్త ఉష్ణంతో ముల్లోకాల్లో జనులు, మరి అది క్షణప్రాయమైనా కూడా అంత వేడి భరించడం కష్టం కాబట్టి అందరూ తప్పించిపోయారు. ప్రళయ సమయంలో సంభవించే ఈ ప్రళయాగ్నిని సాంవర్తకాగ్ని అంటారు. ఇక్కడ సాంవర్తకం అని చెప్పేసి అమంసత. సాంవర్తకం అంటే విశ్వప్రళయ నాశనంలో కలిగే అగ్ని లాంటి అగ్ని అన్నమాట. దాని పేరు ఏమిటి అంటే ఆ విశ్వప్రళయం యొక్క అగ్ని సాంవర్తకాగ్ని అంటారు దాన్ని. కాబట్టి అమంసత, ఇది సాంవర్తకాగ్నియా అని వీళ్ళంతా కూడా అనుకున్నారు, తలపోశారు అందరూను. ఇది ఇంత ఉష్ణంతో, ఇంత ప్రళయ సమయంలో అగ్నిలాగా ఉన్నది కాబట్టి ఆ వేడికి ఇదేదో
ప్రళయాగ్ని అని చెప్పేసి అందరూ అనుకున్నారు. ఏది దృష్ట్వా చూసి అస్త్ర తేజస్సు, ఈ అస్త్రాల యొక్క తేజస్సును చూసి కానీ రెండిటి యొక్క త్రిలోకాన్ అంటే ముల్లోకాలలో వాళ్ళంతా కూడా జనులంతా ప్రదహన్ మహత్ అంటే మండిపోతున్న ఈ తీవ్రమైన ఈ అస్త్రాల యొక్క తేజస్సును చూసి ముల్లోకాల్లో జనులందరూ కూడా దహ్యమాన, వాళ్ళు దహించిపోయారనమాట. వేడికి అంటే అంత తాపం కలిగింది ఆ వేడికి. ప్రజా సర్వత్రా ప్రజలందరూ అన్ని లోకాల్లో వాళ్ళు ఈ వేడికి దహించిపోయారు ఈ రెండు అస్త్రాల యొక్క తేజస్సుకు అంటున్నారు. సర్వులు సాంవర్తకం అమంసత, ఇదేదో ప్రళయాగ్నిలాగా ఉంది అని చెప్పి అందరూ కూడా అనుకున్నారు, తలపోశారు. ఈ అస్త్రాల యొక్క సంయుక్త ఉష్ణతో అంటే రెండూ కలిసిన వేడితో ముల్లోక జనులు తప్పించి ప్రళయ సమయంలో సంభవించేటటువంటి సాంవర్తికాగ్నిలాగా ఉన్నదే ఇది అని వాళ్ళందరూ కూడా అనుకున్నారు అని చెప్పి చెప్తున్నారు. కాబట్టి భాష్యంలో ఏం చెప్తున్నారంటే సర్వలోకవాసులు కూడా ఈ ఉష్ణంతో తీవ్రంగా తాపం చెంది ఈ సాంవర్తికాగ్ని అనే దాంతో పోల్చారు కదా. అంటే ఏమిటి అంటే భౌతికవాదులు అనుకున్నట్లుగా ఏ లోకాలు కూడా జీవరహితంగా లేవు, అన్ని లోకాల్లో వాళ్ళు కూడా ఇలా అనుకున్నారు అన్న మాట వాడారు. కాబట్టి అన్ని లోకాల్లో కూడా జీవులు ఉన్నాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. ఈ రోజుల్లో భౌతికవాదులు తెలియక అన్ని ప్లేసుల్లో జీవులు లేవు అనుకుంటున్నారు, కానీ ఏ లోకాలు కూడా జీవరహితంగా లేవు అని చెప్పి భాష్యంలో చెప్తున్నారు. ఆ పాయింట్, ఈ మాటను ఇలా అన్ని లోకాల్లో అందరూ అనుకున్నారు అన్న పాయింట్కి మనకు ఆ విషయం ఎక్స్ప్లెయిన్ చేశారు. అది ప్రజోపద్రవమాలక్ష్య లోక వ్యతికరం చతం మతం చ వాసుదేవస్య సంజహారార్జునోద్వయం. భవానీ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ప్రణామాలు. ప్రణామాలు. భాష్యం అనువాదము భాష్యంపై శ్రీల ప్రభుపాదుల వారికి జై. ఆ విధముగా జనులకు సంభవించిన ఉపద్రవమును లోకములకు వాటిల్లిన నాశనమును గమనించిన అర్జునుడు ఆ రెండు బ్రహ్మాస్త్రమును శీఘ్రముగా శ్రీకృష్ణ భగవానుడు కోరిన రీతి ఉపసంహరించాను. భాష్యం అణుబాంబుల విస్ఫోటనము ప్రపంచమును నశింపజేయనడి సిద్ధాంతము బాలుర ఊహాగానము వంటిది. ఏలయన మొట్టమొదట అణుశక్తి అన్నది ప్రపంచమును నశింపజేయగలిగినంతటి శక్తివంతము కాదు. ఇక రెండవదేమనగా శ్రీకృష్ణ భగవాన్ని సంకల్పము లేనిదే లేదా అనుమతి లేనిదే ఏదియును సృష్టింపబడుట లేదు, నశించుట జరగదు. కనుక అంచెమున ప్రతిదియు ఆ దేవదేవుని దివ్య సంకల్పంపైనే ఆధారపడి ఉన్నది. ప్రకృతి నియమములే సర్వశక్తివంతములని భావించుటయు మూర్ఖత్వమే. భగవద్గీత యందు ధ్రువపరపబడినట్లు ప్రకృతి నియమములు శ్రీకృష్ణ భగవాన్ని అధ్యక్షత ఎందే పనిచేయను. ప్రకృతి నియమములు తన నిర్దేశమునందే పనిచేయనని ఆ దేవదేవుడే అతడు స్వయముగా పలికి ఉన్నాడు. అనగా లోక వినాశమన్నది భగవాన్ని సంకల్పము చేతనే సాధ్యమగును గాని అల్పులైన రాజకీయ నాయకుల విపరీత తలంపులతో కాదు. అర్జునుడు మరియు ద్రోణి ప్రయోగించిన బ్రహ్మాస్త్రములను శ్రీకృష్ణ భగవానుడు ఉపసంహరింప కోరి ఉండెను. అంతటా అర్జునుచే ఆ కార్యము శీఘ్రముగా నిర్వహింపబడింది. అదే విధముగా సర్వశక్తివంతుడైన భగవాన్ని ప్రతినిధులు పలువురు కలరు, కానీ ఆ దేవదేవుని సంకల్పము చేతనే ఎవరైనను అతడు కోరిన దాన్ని నిర్వహింపగలరు. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో ఈ శ్లోకంలో ఇంకా మన సూత మహామునే చెప్తున్నారనమాట. ఈ రకంగా జనులకు సంభవించిన ఈ ఉపద్రవాన్ని, ఈ లోకాలకి వాటిల్లినటువంటి నాశనాన్ని గమనించిన అర్జునుడు ఈ రెండు బ్రహ్మాస్త్రాలను శీఘ్రంగా భగవంతుడు కోరిన రీతి ఉపసంహరించాడు. సో అర్జునుడు మరి ఈ మొత్తం లోకానికి సంభవించింది కదా ఉపద్రవం, వాటిని ఆపడానికి భగవంతుడు చెప్పినట్లు వెంటనే ఈ తన రెండు బ్రహ్మాస్త్రాలను తను బ్రహ్మాస్త్రాన్ని ప్రయోగించి ఇలా ఆపడం జరిగింది అని చెప్పి, అంటే ఆగింది, ఈ ఉపద్రవాన్ని ఆపగలిగాడు అని చెప్పి చెప్తున్నారు. ప్రజోపద్రవం అలక్ష్య అంటే ఈ ప్రజలందరికీ వచ్చిన ఉపద్రవాన్ని అలక్ష్య గమనించి లోక వ్యతికరం చత అంటే లోకాలన్నీ కూడా నాశనం అయ్యేటటువంటి ఉపద్రవం దానిని గమనించి మతం చ అంటే భగవంతుడి యొక్క వాసుదేవస్య మరియు భగవంతుడి యొక్క అభిప్రాయ ప్రకారం సంజహ
సంజహార అంటే ఉపసంహరించాడు అర్జునుడు ద్వయం 2 అస్త్రాలను అని చెప్పి చెప్తున్నారు. సో ఈ ప్రజలకు వచ్చిన ఉపద్రవాన్ని, లోకానికంతటికీ వచ్చిన ఈ ఉపద్రవాన్ని గమనించి మరియు భగవంతుడి యొక్క సందేశాన్ని ప్రకారం అతను ఈ 2 అస్త్రాలను కూడా సంజహార అంటే ఉపసంహరించాడు అర్జునుడు. కాబట్టి ఇక్కడ ఏం చెప్తుంది అని దీని శ్లోకానికి అర్థం. సో ఈ రకంగా మనకి 2 అస్త్రాలు కూడా ఉపశమనం చెందాయి అన్న విషయం సూత మహాముని అందరికీ చెప్పారు. అప్పుడు భాష్యంలో ఏమంటున్నారంటే, ఈ ప్రపంచాన్ని నశింపజేయడానికి మరి మనం ఈ అణ్వాస్త్రాలు ఉపయోగించవచ్చు అని అందరూ అనుకుంటారు. అది కూడా ఒక రకంగా చిన్నపిల్లలు తెలియక అనుకున్నట్లే అంటున్నారు. ఎందుకంటే ఏ అణ్వాస్త్రానికైనా లిమిట్ ఉంది. అంటే నిజమే, అది భయంకరం. వేసిన తర్వాత దాని యొక్క ఎంతవరకు వెళ్ళగలదో దాని ఆ శక్తి మేరకు అంతటినీ కూడా ధ్వంసం చేస్తుంది. అయితే ఏదైనా సరే ఈ ఇటువంటి బ్రహ్మాస్త్రంతో అది సమం కాదు. అలా అనుకోవడం, అది మొత్తాన్ని నాశనం చేయగలదు అనుకోవడం చాలా తెలివి తక్కువతనం అంటున్నారు, చిన్నపిల్లలు అనుకున్నట్లే. ఎందుకంటే ముందు అణుశక్తి అనేది ప్రపంచాన్ని విశ్వాన్ని నశించేంత పెద్దది కాదు. అది కొంత ఏరియాని ఏమైనా చేయగలదేమో కానీ అది కూడా ఈ భూమిలో. ఇక మరి విశ్వం అంటే భూమి ఒక్కటే కాదు, ఎన్నో లోకాలు ఎంతో ఉన్నది. ఇంకో మనకు అది తెలియక ఇది మొత్తం సర్వం విశ్వాన్ని నాశనం చేయగలదు అనుకుంటారు. బట్ అక్కడ అది కాదు పాయింట్ అని చెప్తున్నారు. ఇంకొకటి ఏమిటి అంటే, భగవంతుడు అనుమతి లేదే ఏది జరగదు. ఇక్కడ ఎవరో ఏదో అనుకుని చేయాలి అనుకున్నంత మాత్రాన అది భగవంతుడి యొక్క అనుమతి కూడా అయితేనే ఏదైనా జరుగుతుంది అని చెప్పి చెప్తున్నారు. సో మరి ఈ ప్రకృతి నియమాలన్నీ కూడా భగవంతుడి అధ్యక్షతలోనే పనిచేస్తాయని మనం భగవద్గీతలో కూడా చూసాం కదా. కాబట్టి భగవంతుడే స్వయంగా ఆ విషయం చెప్పారు. లోక వినాశనం కూడా భగవత్ సంకల్పం మీదే. ఆయన అనుకున్నప్పుడే ఈ లోకం కూడా విలీనం అవుతుంది. అందుకే మరి ఇలా, అంతేగాని ఈ రోజుల్లో వచ్చే ఈ రాజకీయ నాయకులు వీళ్ళందరూ ఏదో అనుకున్నప్పుడు దేశ నాయకులు అది జరిగే విషయం కాదు, భగవత్ సంకల్పం ఉండాలి దేనికైనా అంటున్నారు. అలాగే అర్జునుడు ఈ ద్రౌణి అంటే అశ్వత్థామ వీళ్ళిద్దరూ ప్రయోగించిన ఈ బ్రహ్మాస్త్రాలు కూడా అందుకే భగవంతుడు ఆ టైంలో మరి విలీనమయ్యే టైం కాదు కాబట్టి ఉపసంహరించమని అర్జునుడికి సలహా ఇవ్వడం జరిగిందనమాట. సో అర్జునుడు వెంటనే ఆయన చెప్పిన సలహాను పాటించాడు. సో అలా భగవంతుడికి ఎంతో మంది ఇలాంటి ప్రతినిధులు ఉన్నారు. కానీ ఎవరైనా ఆ భగవంతుడి సంకల్పం చేతే ఆయన కోరిక ప్రకారమే నిర్వహిస్తారు అని చెప్పి చెప్తున్నారు. ఇది ఒక ఎగ్జాంపుల్ గా చెప్తున్నారు అనమాట. సో ఇక్కడ అర్జునుడితో చేయించారు. బట్ అర్జునుడు కూడా ఎలా చేయగలిగాడంటే భగవత్ సంకల్పం వల్ల చేయగలిగాడు అని చెప్పి చెప్తున్నారు. సో అది. సో శ్లోకంలో ఈ 2 అర్జునుడు వేసి ఇంకొక బ్రహ్మాస్త్రాన్ని, ఈ రకంగా 2 బ్రహ్మాస్త్రాలను ఉపశమనం పొందేటట్లుగా చేశాడు. జనులందరికీ ఉపద్రవాన్ని ఆపాడు ఈ రకంగా అని చెప్పి చెప్తున్నారు. తత ఆసాద్య తరసా దారుణం గౌతమీ సుతం బబంధామర్షతాం రాక్ష పశుం రశనయా యథా. సో అప్పుడు అర్జునుడిగా కోపంతో తామ్రాక్ష అంటే తామర పూలు వంటి కళ్ళతో, అంటే ఎర్రబడిపోయాయన్నమాట. బబంధాం అంటే బంధించి వేశాడట. అమర్ష కోపంతో తామర పూలు వంటి కళ్ళలాగా ఎర్రబడిపోయిన కళ్ళతో బంధించాడు. ఎలా? పశుం రశనయ, పశువును గనక త్రాటితో ఎలా అయితే బంధిస్తారో ఒక తాడుతో పశువుని, ఆ రకంగా కోపంగా ఎర్రని కళ్ళతో అర్జునుడు బంధించాడు. ఎవరిని? తత అసాధ్య అతన్ని పట్టుకుని తరస చాకచక్యంగా దారుణం ప్రమాదకరమైన గౌతమీ సుతుణ్ణి. సో గౌతమీ సుతుడు అంటే మరి అశ్వత్థామ. సో అతన్ని పట్టుకుని అర్జునుడు కోపంతో తామ్రగోళాల వంటి నేత్రాలతో చిక్కించుకుని త్రాటితో పశువుని గనుక బంధించినట్లుగా బంధించాడు అని చెప్పి చెప్తున్నారు. సో గౌతమీ సుతుడు అన్నారు కదా, అంటే అశ్వత్థామ తల్లి కృపాచార్యుడి సోదరి, ద్రోణాచార్యుడి భార్య, ఆవిడ పేరు కృపి. ఆవిడ గౌతమ వంశంలో జన్మించింది, అందుకని గౌతమీ సుతుడు అంటున్నారు. వాళ్ళ వంశం గౌతమ వంశం కాబట్టి అలాంటి అశ్వత్థామని
మరి పశువులాగా బంధించబడ్డాడు అని చెప్పిన విషయం ఇక్కడ ఇంపార్టెంట్ అంటున్నారు. ఎందుకు అర్జునుడు మరి తన ధర్మం ప్రకారం బ్రాహ్మణ పుత్రుని పశువులాగా బంధించడానికి తగి అంటే అసలు మరి అంటే అనుకోవచ్చు కదా మనం, అదేంటి పాపం వాళ్ళ గురువు గారి పుత్రుడు బ్రాహ్మణుడు ఇలా బంధించాడు అని. కానీ శ్రీధర స్వామి ఏమని వ్యాఖ్యానం చెప్పారు అంటే దీనికి, అలా బంధించడం కరెక్టే అర్జునుడు అంటున్నారు. ఎందుకు అంటే ఆయన పలికిన విషయం భగవంతుడు కూడా నెక్స్ట్ శ్లోకాల్లో సమర్థించారు కాబట్టి. అశ్వత్థామ ద్రోణుడు కృపి దంపతుల సంతానం అయినప్పటికీ కూడా మరి తనను తానే ఇలా పాపిగా చేసుకున్నాడు పతితుడుగా అని. అందుకని అతను బ్రాహ్మణుడికి బదులు పశువు అని భావించడమే ఉత్తమం అంటున్నారు. ఇటువంటి పనులు అంటే ఎంతో బాధ్యతారహితంగా సర్వ లోకాలను కూడా నాశనం చేసే బ్రహ్మాస్త్రాన్ని ఉపశమనం చేయడం తెలియకపోయినా కూడా వేసేసాడంటే మరి అతను ఎంత బాధ్యతారహితం, తన యొక్క లైఫ్ కోసం సమస్తాన్ని విధ్వంసం చేయడానికి రెడీ అయ్యాడు. సో అందుకని అతన్ని ఇలా చేశాడు కాబట్టి బ్రాహ్మణుడిగా భావించడం బదులు పశువుగా భావించడమే ఉత్తమం అని భాష్యంలో అంటున్నారు. సో సూత మహాముని ఇలా కోపంతో అర్జునుడు చాకచక్యంగా అతన్ని పశువుని బంధించినట్లుగా త్రాళ్లతో బంధించాడు అని చెప్పారు. శిబిరాయ నినీశంతం రజ్వా భద్వారి పుంబలాత్ ప్రాహార్జునం ప్రకుపితో భగవాన్ అంబుజేక్షణః. సో శిబిరాయ అంటే అర్జునుడు అశ్వత్థామను అట్లా బంధించిన తర్వాత అర్జునుడు యుద్ధ శిబిరానికి తీసుకువెళ్ళాలని అనుకున్నాడట. అయితే అంబుజేక్షుడైన శ్రీకృష్ణ భగవాన్ అంబుజేక్షణ అంటే కలువ పూల వంటి కనులు కలిగిన భగవంతుడు ప్రకుపిత కోపంతో అర్జునుడితో ఇలా అన్నారట. శిబిరాయ నినీశంతం అంటే శిబిరానికి తీసుకువెళ్ళే సమయంలో వీళ్ళు అంటే యుద్ధ శిబిరానికి మరి అశ్వత్థామని కట్టివేసి తీసుకువెళ్తున్నారు కదా, ఆ దారిలో తీసుకువెళ్ళే సమయంలో రజ్వ త్రాళ్లతో బంధించి రిపుం ఈ శత్రువును బలవంతంగా శిబిరానికి తీసుకువెళ్ళే సమయంలో కలువ పూలతో ఉన్న భగవంతుడు కోపంతో అర్జునుడితో ఇలా పలికారు అని చెప్పి సూత మహాముని చెప్తున్నారు. సో అశ్వత్థామను ఆ రకంగా బంధించిన తర్వాత అర్జునుడు అతన్ని యుద్ధ శిబిరానికి తీసుకువెళ్ళడానికి డిసైడ్ చేసుకున్నాడు. అంతటా అంబుజేక్షుడైన శ్రీకృష్ణ భగవానుడు వృద్ధుడైన అర్జునుడితో ఈ విధంగా పలికారు అని చెప్తున్నారు భగవంతుడు. సో ఇక్కడ అర్జునుడికి ఇది సూత మహాముని చెప్పిన విషయం. మునులకు భాష్యంలో ఏం చెప్తున్నారంటే ఈ ప్రకుపితో అంటే కోపంతో అంటున్నారు కాబట్టి భగవంతుడు అర్జునుడు ఇద్దరు కూడా కోపంగానే ఉన్నారు. కానీ అర్జునుడి కన్నుల నిండాకేది ఎర్రని తామర గోళాలతో పోల్చారు కదా, తామ్రాక్షుడు అన్నాడు అంటే తామర పూలు వంటి ఎర్రని కన్నులతో అని. ఇక్కడ భగవంతుడి అంబుజేక్షణుడు అంటే కలువ పూల వంటి కన్నులతో అని పోల్చారు. అంటే అర్జునుడి కోపము భగవంతుడి కోపము ఒకటి కాదు. భగవంతుడి పరతత్వం కాబట్టి ఆయన కోపం అయినా ఏదైనా ఆయన ఎప్పుడూ పూర్ణుడే అంటున్నారనమాట. ఆయన క్రోధం ఈ త్రిగుణాల చేత బందీ అయిన కోపం కాదు, త్రిగుణాతీతమైనది. ఆయన పూర్ణుడు కాబట్టి క్రోధము ఆనందం రెండూ సమానమే భగవంతుడికి. ఎందుకు అంటే అక్కడ స్వార్థం లేకపోవడం వల్ల. ఏదైనా మరి లోక కళ్యాణం కోసమే క్రోధమైన మరి ఆనందమైన భగవంతుడికి. మనకి క్రోధానందాలు నార్మల్ గా స్వార్థంతో వస్తాయి. మరి అర్జునుడికి అక్కడ ఒక రకమైన స్వార్థంతో మరి పితృలను చంపిన స్వార్థం అని అంటే మనం ఏదైనా క్రోధాన్నైనా ఆనందమైనా మనకి ఎప్పుడు వస్తుంది, మనకు సంబంధించిన విషయాలు ఎఫెక్ట్ అయినప్పుడే మనకు కోపము ఆనందము కలుగుతూ ఉంటుంది కదా. భగవంతుడికి సర్వులు కూడా సమానమే కాబట్టి ఆయన క్రోధానందాలన్నీ కూడా లోక కళ్యాణం కోసమే కానీ ఆయన స్వార్థంతో కనెక్షన్. అందుకనే త్రిగుణాతీతం పూర్ణత్వం అన్న మాటలు వాడుతున్నారంటే దాని అర్థం అదనమాట. ఇదేమిటి మనకు వస్తే ఒకటి భగవంతుడికి వస్తే ఒకటి అని డౌట్ రావచ్చు. అక్కడ పాయింట్ ఏమిటి అంటే బికాస్ భగవంతుడికి ఆ స్వార్థం అనేది ఆ కల్మషం అనేది లేదు. ఆయన సచ్చితానందమూర్తుడు, ఆయన పవిత్రుడు, ఆయన పూర్ణుడు, ఆయన నిష్కల్మషుడు,
రాగద్వేషాతీతుడు, త్రిగుణాతీతుడు, గుణాతీతుడు. అందుకని భగవంతుడి యొక్క క్రోధమైన, ఆనందమైన సర్వుల కోసం, సర్వం కోసం, ధర్మం కోసం, కానీ స్వార్థం కోసం కాదు. అందుకని ఆయన క్రోధం త్రిగుణాలకు లోబడి వచ్చిన క్రోధం కాదు అది. ఎందుకు? లోక కళ్యాణానికి అవసరమైనది కాబట్టి వచ్చినటువంటి భక్తుల వైపు మృగ్గు ఉండే ఆ దివ్య స్వభావానికి అది చిహ్నం మాత్రమే. అంటే మంచిని రక్షించి చెడును శిక్షించే దుష్ట శిక్షణ, శిష్ట రక్షణ భగవంతుడి యొక్క ధర్మం. కాబట్టి ఆ కారణంగా భగవంతుడి క్రోధం వచ్చినా కూడా ఆయన క్రోధానికి గురి అయ్యేవాడు కాడు, ఆయన ధన్యుడే. ఇక్కడ అందుకని భగవంతుడికి క్రోధం వచ్చిన ఆ భగవంతుడి యొక్క క్రోధానికి మనం గురైనా కూడా మనం ధన్యులమే అంటున్నారు. అందుకే కదా మరి శిశుపాలుడు, కంసుడు వీళ్ళందరూ కూడా భగవంతుడితో పూతన వీళ్ళంతా కూడా మరి చివరికి భగవంతుడి యొక్క కరుణకు పాత్రులయ్యారు. ఎందుకంటే ఆయన చేతిలో మరణించగలిగే అదృష్టం వాళ్ళకి కలిగింది కాబట్టి. ఈ విధంగా అన్ని పరిస్థితుల్లోనూ భగవంతుడు మార్పు రహితుడే. సో ఆయన కోపం వచ్చింది అంటే మనకి భగవంతుడికి కూడా కోపం వచ్చిందా అనుకుంటాం, కానీ ఇక్కడ అందుకనే ఆ మీనింగ్, దాని యొక్క ఆ మాటకు ఎక్స్ప్లెనేషన్ ఇక్కడ ఇచ్చారనమాట భాష్యంలో. సో ఆయన మరి ఆయన కోపం కూడా మంచికే, అంతేగాని స్వార్థంతో త్రిగుణాలతో కూడిన కోపం కాదు. మైనం పాతార్హసి త్రాతుం బ్రహ్మబంధుం ఇమం జహి యో సావనాగస సుత్తాన్ అవధీన్ నిషి బాలకాన్. సో ఇది ఎవరైనా చదువుతారా మీనింగ్ అది? సో అర్జున ఏమంటున్నారంటే, సో అర్జున నిద్రావస్థలో ఉన్న అమాయకులైన బాలులందరినీ సంహరించినందుకు ఈ బ్రాహ్మణ బంధువుని కనికరంతో నీవు విడవవద్దు అని చెప్పి అర్జునుడు చెప్తున్నారని సూత మహాముని చెప్తున్నారనమాట. సో ఇదంతా ఇంకా సూత మహాముని చెప్తున్నారు. సో అర్జునుడు మైనం పార్థ అర్హసి త్రాతు. సో ఇతన్ని ఎప్పుడు కూడా పార్థ అర్హసి త్రాత్ అంటే విడుదల చేయదు, వదలొద్దు. బ్రహ్మబంధుం ఇమం జహి, ఈ బ్రాహ్మణ బంధువుని నువ్వు ఇతన్ని జహి వధించు అని భగవంతుడు అంటున్నారు. యో ఇతడు అసౌ అనాగసహ అంటే అమాయకులైనటువంటి ఇతను ఏం చేశాడు అంటే ఈ అమాయకులైన సుప్త నిద్రిస్తున్న అవధీత్ నిద్రిస్తున్న వాళ్ళను చంపాడు. అవధీత్ అంటే సంహరించాడు. ఎప్పుడు? నిషి రాత్రి సమయంలో ఈ బాలకులందరూ నిద్రించే సమయంలో ఈ అమాయక బాలకులందరినీ కూడా ఇతను మరి సంహరించాడు. అటువంటి ఈ బ్రాహ్మణ బంధువును నువ్వు సంహరించు అని చెప్పి జహి అంటే వధించు అని భగవంతుడు చెప్తున్నారు. నిద్రావస్థలో ఉన్న అమాయకులైన బాలులందరినీ కూడా సంహరించాడు. ఈ బ్రాహ్మణ బంధువుని నువ్వు జాలితో కనికరంతో వదలొద్దు అంటున్నారు అనమాట. అర్హసి నువ్వు భాష్యం చదవమంటారు మాతాజీ? చదువు. ఈ శ్లోకం నందు బ్రాహ్మణ బంధువు అను పదము మిక్కిలి ప్రధానమైనది. బ్రాహ్మణ వంశమున జన్మించినను బ్రాహ్మణునిగా పిలువబడుటకు యోగ్యుడు కానివాడు బ్రాహ్మణ బంధువుగా పిలువబడినే గాని బ్రాహ్మణునిగా కాదు. ఉన్నత న్యాయస్థానములోని న్యాయాధికారి తనయుడు ఉన్నత న్యాయస్థానపు న్యాయాధికారిగా సంబోధింపబడడు. కానీ అతడు న్యాయాధికారి యొక్క బంధువుగా పిలువబడుటలో ఎట్టి దోషము లేదు. అనగా కేవలము జన్మచే ఎవరును ఉన్నత న్యాయస్థానములోని న్యాయాధికారి కానట్లుగా జన్మ హక్కుచే ఎవరును బ్రాహ్మణులు కాజాలరు. బ్రాహ్మణుడగుటకు తగినంత యోగ్యతలను సాధించినప్పుడే అది సాధ్యము కాగలదు. ఉన్నత న్యాయస్థానమునందలి న్యాయాధిపత్యము ఒక యోగ్యుడైన మనుజునకు పదవి అయినట్లే బ్రాహ్మణ పదవి కూడా యోగ్యత ద్వారానే సిద్ధింపగలదు. బ్రాహ్మణేతర వంశములందు జన్మించినను మనుజుని యందు చక్కని లక్షణములు దర్శనమిచ్చినచో అట్టి యోగ్యుడైన వాడు బ్రాహ్మణునిగా అంగీకరింపబడవలనని శాస్త్రములు నిర్దేశించుచున్నవి. అదే విధముగా బ్రాహ్మణ వంశమున జన్మించిన వాడు బ్రాహ్మణ యోగ్యతలను లోపించి ఉన్నచో అతనిని బ్రాహ్మణేతరునిగాను లేదా
చక్కని మాటలలో బ్రాహ్మణ బంధువుగా భావింపవలను. ధర్మ నియమములైన వేదములకు పరమ ప్రామాణికుడైన శ్రీకృష్ణ భగవానుడే స్వయముగా ఈ భేదములన్నింటినీ ఎరుకపరచుచున్నాడు. దీనికి గల కారణమును అతడు రాబోవు శ్లోకములలో వివరింపనున్నాడు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి ఇక్కడ బ్రాహ్మణ బంధువును నువ్వు సమరించు, వదిలిపెట్టద్దు అని చెప్పారు కదా. సో ఈ బ్రాహ్మణ బంధువు అనే మాట ఎందుకు వాడారు? బ్రాహ్మణుడు అన్న మాట వాడలేదు కాబట్టి ఈ మాట ఇక్కడ ఇంపార్టెంట్ అంటున్నారు. అంటే భగవంతుడు కూడా ఆయన్ని బ్రాహ్మణుడు అన్న మాట తో రిఫర్ చేయలేదన్నమాట. బ్రాహ్మణ బంధువు అంటున్నారు. ఎందుకంటే బ్రాహ్మణ వంశంలో జన్మించినా కూడా యోగ్యుడు కానప్పుడు ఇంకా బ్రాహ్మణ బంధువుగానే ఉంటాడు, కానీ నిజమైన బ్రాహ్మణుడు కాదు అంటున్నారనమాట. ఎగ్జాంపుల్ ఏం చెప్పారు? న్యాయస్థానంలో ఉన్న జడ్జి, న్యాయాధికారి వాళ్ళ కొడుకు ఉన్నత న్యాయస్థానపు న్యాయాధికారి అని అనం కదా. ఇప్పుడు జడ్జి గారి కుమారుడు అయినంత మాత్రాన అతను కూడా జడ్జి అని అనం. అలాగే న్యాయాధికారి యొక్క బంధువు అనడంలో తప్పు లేదు. ఆయన కొడుకు కుమారుడో, ఆయన తమ్ముడనో, సోదరుడనో ఏదో చెప్పచ్చు, అంతేగాని అతనే న్యాయాధికారి అని మనం అనం. అలాగే బ్రాహ్మణ కుటుంబంలో పుట్టినంత మాత్రాన బ్రాహ్మణుడు అవ్వడు, బ్రాహ్మణ బంధువు అవుతాడు అని చెప్తున్నారనమాట. సో జన్మ హక్కుతో ఎవరు కూడా బ్రాహ్మణులు కాలేరు. వాళ్ళ ప్రవర్తనతో తగినంత యోగ్యత సాధిస్తేనే బ్రాహ్మణత్వం సాధ్యం అలా అంటున్నారు. సో న్యాయస్థానంలో మళ్ళీ న్యాయాధిపత్యం ఒక యోగ్యుడైన మనిషికి ఆ పదవి ఇస్తారు కదా. అలాగే బ్రాహ్మణ పదవి కూడా ఒక యోగ్యతతోనే వస్తుంది, కానీ పుట్టుకతో రాదు అని చెప్తున్నారు. వేరే వంశాల్లో జన్మించిన వాళ్ళు కూడా ఇలాంటి మంచి లక్షణాలు కనుక వాళ్ళు తెచ్చుకోగలిగితే యోగ్యులైనప్పుడు వాళ్ళు కూడా బ్రాహ్మణులుగా వాళ్ళని అంగీకరించాలని శాస్త్రాలు కూడా నిర్దేశిస్తున్నాయి అంటున్నారు. అదేవిధంగా బ్రాహ్మణ వంశంలో పుట్టిన వాళ్ళు మరి ఆ యోగ్యత లేనప్పుడు వాళ్ళు బ్రాహ్మణేతరులు, బ్రాహ్మణ బంధువులు, అంతేగాని బ్రాహ్మణులు కాదు అని ఇక్కడ వివరంగా ఆ మాటకు అర్థం చెప్తున్నారనమాట. సో భగవంతుడే ఈ భేదాలన్నీ మనకి తెలియపరిచారు. ధర్మ నియమాలు వేదాలకు ప్రామాణికుడైన భగవంతుడే. అందుకని రాబోయే శ్లోకాల్లో కూడా కారణం చెప్తున్నారు. బ్రాహ్మణ బంధువు అని ఎందుకు అన్నారు అంటే మనకి నెక్స్ట్ శ్లోకాస్ లో అర్థం అవుతుంది అంటున్నారు. చూద్దాము. సో మత్తం ప్రమత్తమున్మత్తం సుప్తం బాలం స్త్రియం జడం ప్రపన్నం విరధం భీతం నరిపుం హంతి ధర్మవిత్. సో మత్తం అంటే అప్రమత్తత అంటాం కదా, అంటే కాషియస్ గా, జాగ్రత్తగా, విచక్షణతో ఉండటం, కేర్ఫుల్ గా, అటెంటివ్ గా ఉండటం. మత్తం అప్రమత్తత అంటే, మత్తం అంటే అది లేకుండా ఉండటం, అంటే అప్రమత్తత లేకుండా ఉండడం. ప్రమత్త అంటే మత్తులో ఉన్నవాళ్ళు, ఉన్మత్తం అంటే మరి కొంత పిచ్చితనం ఉన్నవాళ్ళు, అంటే సరి అయినటువంటి ఉన్మాదంలో ఉన్నవాళ్ళు. అలాగే సుప్తం అంటే నిద్రించే వాళ్ళు, బాలం చిన్నపిల్లలు, బాలురు, స్త్రీలను, అలాగే జడం అంటే మూఢులు, ఏమీ తెలియని వాళ్ళు, ప్రపన్నం శరణు వేడే వాళ్ళు, విరధం రథం లేని వాళ్ళు. రథం లేనప్పుడు కొన్నిసార్లు రథహీనులు అవుతూ ఉంటారు కదా యుద్ధంలో. సో విరధం అంటే రథం లేని వాళ్ళు, భీతం భయపడే వాళ్ళు, నరిపుం అంటే రిపుం అంటే శత్రువు, నహంతి అటువంటి శత్రువును చంపడు. ఎవరు? ధర్మవిధుడు, ధర్మాలు తెలిసిన వాడు ఇటువంటి వాళ్ళని చంపడు. ఎవరు? అటెంటివ్ పాప అంటే ఎటో చూస్తూ ఉన్నప్పుడు వెళ్ళి వాళ్ళని కొడితే ఎలా ఉంటుందో అదనమాట. మొత్తం అప్రమత్తతగా లేని వాడిని, ప్రమత్తం అంటే మత్తులో ఉన్నవాడిని, ఉన్మాదుడిని, నిద్రించేవాడిని, చిన్నపిల్లలను, స్త్రీలను, మూఢులను, శరణు వేడిన వాడిని, రథం లేని వాడిని, భయపడేవాడిని, నిజమైనటువంటి ధర్మం తెలిసిన వాడు ఇటువంటి శత్రువును చంపడు అని భగవంతుడు చెప్తున్నారనమాట. అద్భుతంగా చెప్పారు ఇక్కడ ధర్మం విషయం. సో ఆ రోజుల్లో మరి యుద్ధాలు అవి చేసినప్పుడు వాళ్ళు ఎంతటి ధర్మంతో ఉండేవారంటే కక్షలతో యుద్ధం చేయలేదు. అదే భాష్యంలో కూడా చెప్తారు. ఆ రోజుల్లో మరి యుద్ధాలు చేశారు అంటే ధర్మం కోసం చేశారు, కానీ ఇంద్రియ ప్రీతి కోసం కాదు. అంటే ఏదో మనం అందుకే యుద్ధ నియమాలు, యుద్ధ ధర్మాలు అంత గొప్పవి. సో అలా ఎలాంటి వాడైనా సరే శత్రువు
వాళ్ళంతా కూడా ధైర్యంతో వీరత్వంతో పోరాడేవారు ఆ ధర్మం కోసం. ఎవరైనా చంపబడుతున్నా కూడా భయపడేవారు కాదు. ఎందుకంటే వాళ్ళ ధర్మానికి తల ఒగ్గి వాళ్ళ బాధ్యత నేను చేస్తున్నాను, నా యొక్క డ్యూటీ నేను నిర్వహిస్తున్నాను, నా దేశం కోసం, నా ప్రజల కోసం అనే భావం వాళ్ళలో ఉండేది. ఎవరైనా వాళ్ళల్లో భయపడే వాళ్ళు ఉన్నారు అంటే యువతల ధర్మం తెలిసిన ఆ శత్రువుని, ధర్మం తెలిసిన అవతలి పక్షం వాళ్ళని చంపకూడదు. భయపడిపోయి వాళ్ళు ఉన్నప్పుడు వాళ్ళని చంపకూడదని భగవంతుడు కూడా చెప్తున్నారు. సో మోస్ట్ ఆఫ్ దెమ్ ఆ రోజుల్లో ఆ ధైర్యంతోనే ఉండి పోరాడుతూ ఉండేవారు. చివరికి ప్రాణాలు పోయినా కూడా వాళ్ళు ఆ స్వధర్మం కోసం వాళ్ళు ఆ భయాన్ని ఎప్పుడు కూడా అందరూ ఆ వీరులు వ్యక్తపరిచేవారు కాదు, భయపడేవారు కాదు. సో అలా వాళ్ళల్లో ఎవరైనా కొంత పిరికితనం ఉన్న వాళ్ళు కానీ, అంతటి శక్తి లేని వాళ్ళు కానీ ఉంటే వాళ్ళని చంపకూడదు, అది తప్పు అంటున్నారు. సో భయపడేవాడిని కూడా చంపకూడదు, వాడు శత్రువు అయినా కూడా అంటున్నారు. అలాంటిది మరి జాగ్రత్తగా లేని వాళ్ళు, ఏదో ఎటో చూస్తున్న వాళ్ళని, మత్తులో ఉన్న వాళ్ళని, ఉన్మాదుడిని, నిద్రించే వాళ్ళని బాలులను, వీళ్ళు మరి కొంచెం వయసులో చిన్నవాళ్లే, మరీ చిన్నపిల్లలు కాకపోయినా ఆ తర్వాత నిద్రిస్తున్నారు పాపం. నిద్రించే వాళ్ళని, స్త్రీలని, మూఢులని, శరణు వేడిన వాడిని, రథం లేని వాడిని, అందుకే అంటే ఆయుధం లేనప్పుడు ఎప్పుడు చంపకూడదు అంటారు. మీరందరూ మనకు తెలిసి భారతంలో చూస్తాం కదా, అభిమన్యుడికి ఆ పద్మవ్యూహంలోకి వెళ్ళిన తర్వాత చివరికి ఆయుధం కూడా ఉండదు. అప్పుడు కర్ణుడిని అడుగుతాడు కదా, ఒక చిన్న నాకు ఆయుధం అన్నా ఇవ్వండి, నా చేతిలో ఏమీ లేదు అంటే, కర్ణుడు మరి దానశీలుడు కాబట్టి ఏదో చిన్న ఖడ్గం ఇవ్వబోతే కూడా దుర్యోధనుడు వారించడం జరుగుతుంది. సో ఆయుధహీనుణ్ణి కూడా చంపకూడదు, అలాగే భయపడే వాడిని కూడా చంపకూడదు. చంపడు నిజంగా ధర్మవిధుడైతే, ధర్మం తెలిసినవాడు, ధర్మవిత్, ధర్మాలు ఎరిగినవాడు, వీళ్ళెవ్వరిని ఇటువంటి వాళ్ళని చంపడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అదే మనకి భాష్యంలో కూడా చెప్తున్నారు. ఈ రోజుల్లో అంటే యుద్ధం ఆ రోజుల్లో చేశారు అంటే వాళ్ళు యుద్ధం ధర్మం కోసం చేశారు కానీ ఇంద్రియ ప్రీతి కోసం కాదు. కాబట్టి ఇట్లా మత్తులో నిద్రించే వాళ్ళని ఇప్పుడు కూడా చంపకూడదు అని చెప్తున్నారు. కాబట్టి ధర్మ నియమానుసారం నిర్వహింపబడే హింస నామమాత్రపు అహింస కంటే శ్రేష్టమైనది అని చెప్తున్నారు. అంటే మనం హింస చేసినా అక్కడ ధర్మం ప్రకారం చెయ్యాలి, అది అక్కడ ఒక కారణం ఉండాలి, ఒక రీజన్. మరి ధర్మయుద్ధం అక్కడ హింస ఉన్నది, మనుషులు పోతారు, కానీ అది అందరూ ఒప్పుకుని ఆ చివరికి ఇదే మనకి మన యొక్క కలహాన్ని అణుచుకుని, కలహానికి సొల్యూషన్ ఇదే అని రెండు పక్షాల వాళ్ళు ఒప్పుకోబట్టే అక్కడ యుద్ధానికి వచ్చారు. ఈ రెండు పక్షాల వాళ్ళు ఒప్పుకున్నారు, ఏది జరిగినా సిద్ధపడే వాళ్ళు ఆ పరిస్థితికి వస్తారు. అందుకే అలా రెండు పక్షాలు ఒప్పుకున్నందుకే ధర్మయుద్ధం అని చెప్తారు. అందుకని అలాంటి యుద్ధంలో కూడా భయపడే వాడిని కానీ, శరణు వేడిని వాడిని కానీ చంపకూడదు, రథం లేని వాడిని కానీ అని చెప్తున్నారు. ఇంకా అలా కాకుండా జాగ్రత్తగా లేనప్పుడు, ఎవరో పాపం అప్రమత్తగా ఉన్నప్పుడు, మత్తులో ఉన్నప్పుడు, నిద్రించేటప్పుడు పిల్లలనైనా, స్త్రీలనైనా, మూఢులనైనా, శరణు వేడిన వాడినైనా చంపకూడదు అని భగవంతుడు వివరించారు. స్వప్రాణాన్య పరప్రాణై ప్రపృష్ణాత్యఘృణ అఖిలః తద్వదస్తస్య హి శ్రేయో యద్దోషాద్యత్యధ పుమాన్. హరే కృష్ణ. మాతాజీ, నీలిమ మాతాజీ హరే కృష్ణ చదువుతారు. మాతాజీ చదవమంటారా? తాత్పర్యం భాష్యం బై శ్రీల ప్రభుపాద. పరుల ప్రాణమును పణంగా పెట్టి తన జీవితంను పోషించుకున్నట్టి క్రూరుడు, దుర్మార్గుడైనట్టి వాడు తన నిజ శ్రేయము కొరకు నిక్కముగా వదార్హుడు లేని ఎడల తన కార్యములచే అతడు మరింతగా పతనము నొందగలడు. భాష్యం బై శ్రీల ప్రభుపాద. ఇతరుల ప్రాణములను పణంగా పెట్టి క్రూరంగాను సిగ్గుమాలిన తనంతోనూ జీవించువానికి మరణ శిక్షయే ఉచితమై ఉన్నది. దుర్మార్గుడైన వానిని నరకవాసము నుండి తప్పించుటకు అతనికి మరణ శిక్షను విధించుటయే రాజనీతి ధర్మమై ఉన్నది. అనగా ప్రభుత్వంచే మరణ శిక్ష విధింపబడుటయన్నది నేరస్తునికి శ్రేయోదాయకమే కాగలదు. ఏలయన దానిచే మరుసటి జన్మలో అతడు తాను ఒనరించిన హత్యాయనడి పాపకర్మ ఫలములను అనుభవింపవలసిన అవసరము కలగదు. వాస్తవమునకు మరణ దండనం
దండనము హంతకునికి ఒసగబడేది అతి సామాన్యమైన శిక్ష. రాజుచే అట్టి మరణ దండనము విధింపబడేది వారు సారీ. సరే. స్వర్గలోకములందు చేరుటకు యోగ్యులయ్యేడి రీతిగా సర్వ విధములైన పాపముల నుండి ముక్తులు కాగలరని స్మృతి శాస్త్రములు తెలుపుచున్నవి. మాంసాహారము నాగరిక మానవులకు నిర్దేశింపబడనందున జంతువులను వధించువాడు కూడా హంతకునిగానే పరిగణింపబడినని నాగరిక సూత్రములను ధర్మ నియమములను రచించిన మనువు పలికి ఉన్నాడు. నాగరిక మనుజుని ముఖ్య ధర్మము భగవద్ధామమును చేరుటకు తనను సంశుద్ధినుగా గావించుకొంటయే. జంతువద కార్యంన పలువురు పాపులు పాలు పంచుకొందురనియు వారందరూ హంతకులుగా దండనార్హులనియు మనువు పలికి ఉన్నాడు. ఎవరేని మనుజుని హత్యయందు కుట్రధారులందరూ శిక్షింపబడి రీతి వారందరూ శిక్షార్హులే. జంతువదకు అనుమతి ఇచ్చువాడు, జంతువును వధించువాడు, జంతు మాంసంను విక్రయించువాడు, జంతు మాంసంను వండువాడు, జంతు మాంసంను వడ్డించువాడు, అంత్యంన దానిని భుజించువాడు అందరూ హంతకులుగానే పరిగణింపబడి ప్రకృతి నియమములచే శిక్షింపబడుదురు. భౌతిక విజ్ఞాన శాస్త్రము ఎంతగా అభివృద్ధి చెందియున్నను జీవుని సృష్టించుట ఎవరికి సాధ్యము కాదు. తత్కారణంన తనకు తోచినట్లు జీవుని సంహరించుటకును ఎవరికి అధికారము లేదు. మాంసాహారుల కొరకే శాస్త్రములు నియమబద్ధములైన జంతు బలులను నిర్దేశించినవి. అట్టి నిర్దేశ కబేలాలను అదుపు చేయుటకే గాని జంతువదను ప్రోత్సహించుట కొరకు కాదు. శాస్త్రములందు చెప్పబడిన జంతుబలి విధానము జంతువునకు మాంసం భుజించువానికి శ్రేయోదాయకమైనదే. యజ్ఞ స్థలమున బలి యొసగబడిన జంతువు శీఘ్రముగా మానవ జన్మ పొందడి కారణంగా అట్టి యజ్ఞము జంతువునకు శ్రేయమునే గూర్చుచున్నది. అదే విధముగా మాంసాహారులు కూడా ఘోరములైనట్టి పాపముల అనగా సంఘం నందు, దేశం నందు, జన సామాన్యం నందు సకల విధములైన దుఃఖములను కలుగజేయు కబేలాల వంటి ఘోరమైన ప్రదేశముల నుండి సరఫరా చేయబడు మాంసంను భుజించడం వంటి నుండి రక్షింపబడుదురు. భౌతిక జగము సహజముగానే సదా దుఃఖభూయిష్టమైనది. అటువంటి దాని యందు జంతువదను ప్రోత్సహించినచో యుద్ధము, కరువు, అంటువ్యాధులు అనేకములైన అవాంఛిత ఆపత్తులతో వాతావరణము మరింతగా కలుషితము కాగలదు. హరే కృష్ణ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అంటే జంతువధ విషయం చెప్తున్నారు ఇక్కడ శ్లోకంలో. మెయిన్ గా చెప్పిన విషయం ఏమిటి అంటే భగవంతుడు ఇక్కడ భగవంతుడు ఇవన్నీ మళ్ళీ కొన్ని ధర్మాలు చెప్తున్నారనమాట. సరే, యుద్ధ ధర్మంలో ఎలాంటి వాళ్ళని చంపడం పాపమో చెప్పారు. అది ధర్మం తెలిసిన వాళ్ళు ఎవరు చేయరని ఇందాక శ్లోకంలో. ఇక్కడ పరుల ప్రాణాన్ని పణంగా పెట్టి తన జీవితాన్ని పోషించుకునే క్రూరుడు, దుర్మార్గుడు, తన శ్రేయస్సు కోసం నిజంగా ఇలా మిగతా వాళ్ళని కూడా ఈ రకంగా అవతల వాళ్ళని హింసించేవాడు నిక్కంగా వధార్కుడు. అంటే అతన్ని చంపవలసిందే. లేని ఎడల తన కార్యాలచే ఇంకా ఇంకా కూడా పతనం చేయగలడు, పతనం పొందుతాడు. ఎదుటి వాళ్ళకు కూడా నష్టాన్ని, తాపాన్ని కలిగిస్తాడు మనం గనక అతన్ని ఆపకపోతే, అతన్ని వధించకపోతే అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. స్వప్రాణాన్య పరప్రాణై. సో ఎవరైతే ఎదుటి వాళ్ళ ప్రాణాలని పణంగా పెట్టి ప్రపుష్ణాతి చక్కగా స్వప్రాణాన్ని పోషించుకుంటారో, వాళ్ళని వాళ్ళు పోషించుకుంటారో, ఆఘృణ అలా అంటే ఏమాత్రం సంశయం అనేది లేకుండా, కొంచెం కూడా అభిమానం లేకుండా, సిగ్గుమాలిన అనే పదం వాడారు. సో ఆఘృణ అంటే అలాగే ఆ కలహ అంటే అటువంటి దుర్మార్గుడు తద్వధ, అతని వధ నిశ్చయంగా కూడా శ్రేయస్కరమే. ఇటువంటి అంటే ఎదుటివాడి ప్రాణాలతో తన ప్రాణాన్ని కాపాడుకుందాం అనుకునేవాడు, పోషించుకుందాం అనుకునే దుర్మార్గుణ్ణి వధించడం శ్రేయస్కరమే. యద్దోష అంటే అని చెప్పి దాని వలన దోషం పోతుంది అంటున్నారు. యాతి పోతుంది, అధ లేదంటే అధః పుమాన్, ఆ మనిషి ఇంకా అధోగతికి వెళ్ళిపోతాడు అతని దోషంతో. మనం గనక మంచిదే, అతన్ని వధించడం శ్రేయస్కరమే. లేదు అంటే అతను ఇంకా కూడా అధోగతికి అటువంటి మనిషి వెళ్ళిపోతాడు. అంటే ఇంకా ఇంకా దిగజారి ఇంకా ఇంకా చెడు పనులు చేసి ఇంకా ఇంకా అందరికీ కూడా ఈ రకంగా చెడును చేయగలడు. కాబట్టి
వేరే వాళ్ళ ప్రాణాన్ని పణంగా పెట్టి తన జీవితాన్ని పోషించుకోవాలనుకునే కళ ఇటువంటి దుర్మార్గుడిని మరి వధించడం నిశ్చయంగా శ్రేయస్కరమే. ఎందుకు అంటే అతన్ని మనం గనక చేయకపోతే ఇటువంటి వాడు ఇంకా ఇంకా అధోగతికి వెళ్ళిపోతాడు, ఇంకా మరింతగా పతనం చెందగలరు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ భాష్యంలో ఏం చెప్తున్నారంటే, ఇలా భగవంతుడు ఏమిటి ఇలా చంపమంటున్నారు అనే డౌట్ ఏమన్నా మనకు వస్తుంది కదా, అందుకని భాష్యంలో చెప్తున్నారు మరి ఇలాంటి వాళ్ళు ఇతరుల ప్రాణాలని పణంగా పెట్టే క్రూరత్వం ఉన్న వాళ్ళు మరి మరణ శిక్షే వాళ్ళకి కరెక్ట్. మరి వాళ్ళు ఒక రకంగా వాళ్ళ నరకవాసం నుంచి తప్పించొచ్చు మరణ శిక్షతో అంటున్నారనమాట. ఎందుకు అంటే రాజుతో గనక శిక్షించబడ్డప్పుడు అది వాళ్ళకి మంచిదే, శ్రేయస్కరమే అని అంటున్నారు. సో వాళ్ళంతట వాళ్ళు పోయినా ఇంకా నరకానికి వెళ్తారేమో, కానీ ఇలా శిక్షతో పోతే అది వాళ్ళకి శ్రేయస్సే. నెక్స్ట్ జన్మలో అయినా సరే వాళ్ళు పాపకర్మ ఫలితాన్ని అనుభవించే అవసరం ఉండదు, ఎందుకంటే ఈ జన్మలో వాళ్ళ పాపానికి ఫలితాన్ని వాళ్ళు అనుభవించారు కాబట్టి ఆ మాట ఇక్కడ మనకి భాష్యంలో చెప్తున్నారు. కాబట్టి హంతకుడికి మరణదండనం అనేది అతి సామాన్యమైన శిక్ష అంటున్నారు అనమాట. సో అది ఆ తర్వాత మరి ఆ రకంగా మాంసాన్ని భుజించడం కూడా, మరి మాంసం అనేది భుజించడమే కాదు, మరి ఏం చెప్తున్నారు, వడ్డించడము, ప్రోత్సహించడము, ఇవన్నీ కూడా మరి పాపమే అని అంటున్నారు. సో అంటే ఇప్పుడు దాన్ని విక్రయించిన ఏదైనా కూడా అన్నీ మరి ఇప్పుడు ఒక దాంట్లో భాగమే కాబట్టి అవన్నీ కూడా పాపమే. సో జంతువధను ప్రోత్సహించడం అనేది ఆపినప్పుడు, మనం అది చెయ్యనప్పుడు మరి అసలు మామూలుగానే ఈ భౌతిక ప్రపంచంలో వ్యాధులు ఇవన్నీ ఎక్కువే మామూలుగానే మనకు. అలాంటిది ఇంకా ఇటువంటి రకమైనటువంటి పరిస్థితి వచ్చింది అంటే ఇంకా వాటి వల్ల ఇంకా జబ్బులు ఇవన్నీ రకరకాలు మనం ఈ రోజుల్లో చూస్తాం. ఒక్కొక్కసారి వాటికి ఏదైనా జబ్బు చేసినా ఆ మీట్ తింటే మంచిది కాదని అది అంటూ ఉంటారు. సో ఇన్ జనరల్ ఇవన్నీ కూడా మంచిది కాదు. కాబట్టి ఈ మాంసాహారం అనేది తినకపోతే, జంతు వధను మనం ప్రోత్సహించకపోతే మన వాతావరణం కూడా కలుషితం కాకుండా ఉంటుంది అని ఇక్కడ చెప్తున్నారు. సో ఇంతకీ శ్లోకంలో విషయం ఏమిటి అంటే, వేరే వాళ్ళ ప్రాణాలను పణంగా పెట్టి మా జీవితాన్ని పోషించుకోవాలనుకునే దుర్మార్గుల్ని చంపడం కరెక్టే, వాళ్ళు వధార్హులే. లేదు అంటే వాళ్ళు ఇంకా ఇంకా పతనం చెంది అవతల వాళ్ళకు కూడా వాళ్ళు పతనం చెందడం అంటే ఏంటి, ఇంకా ఇంకా చెడు పనులు చేసి లోకానికి కూడా నష్టాన్ని కలిగిస్తారు. ప్రతిశ్రుతం చ భవతా పాంచాల్యై శృణ్వతో మమ అహరిష్యే శిరస్తస్య యస్తే మానిని పుత్రః. పైగా మరి నువ్వు వధించిన వాళ్ళ శిరస్సు తీసుకొచ్చి అర్పిస్తానని నువ్వు ద్రౌపదికి చెప్పావు కదా, వాగ్దానం చేశావు, నేను విన్నాను. ప్రతిశ్రుతం అంటే ప్రతిజ్ఞ చేశావు కదా నువ్వు, భవత నీవు ఎవరికి, పాంచాలి ద్రౌపదికి, శృణ్వతో మమ నేను విన్నాను, నువ్వు పాంచాలికి ప్రతిజ్ఞ చేయడం నేను విన్నాను. ఏమని, అహరిష్యే తీసుకొస్తానన్నావు శిరస్సులు, తస్య వాళ్ళ యొక్క అతని యొక్క శిరస్సు, యస్తే ఎవరైతే నీ యొక్క పుత్రులను ఎవరైతే సంహరించారో వాళ్ళ శిరస్సులను తీసుకొస్తాను అని చెప్పేసి నువ్వు పాంచాలికి ప్రమాణం చేశావు, నేను విన్నాను అంటున్నారనమాట. కాబట్టి నేను చేసిన ప్రమాణాన్ని నేను ప్రత్యక్షంగా విన్నాను. తదసౌ వధ్యతాం పాప ఆతతాయాత్మ బంధుః భర్తుశ్చ విప్రియం వీరా కృతవాన్ కులపాంసనః. సో ఇది ఏమంటున్నారంటే, హరే కృష్ణ. శ్రీదీప మాతాజీ మీరు హ్యాండ్ రైజ్ చేశారు కదా, చదువుతారా? హరే కృష్ణ చదువు. హరే కృష్ణ మాతాజీ, ప్రణామాలు. ఇతడు ఘాతకుడు మరియు నీ స్వజన హంతకుడే కాక తన ప్రభువునకు కూడా అసంతృప్తి కలిగించనట్టివాడు. కులపాంసుడైన ఇతనిని శీఘ్రమే వధించి వేయము. భాష కూడా చదవనా మాతాజీ? చదువు.
భాష్యము భజ శ్రీల ప్రభుపాదల వారికి జై. ద్రోణాచార్యుని తనయుడు ఇచ్చట కులపాంసునిగా గ్రహింపబడుచున్నాడు. ద్రోణాచార్యుని మంచి పేరు సర్వత్రా గౌరవనీయమై ఉండెను. శత్రుపక్షమున చేరినను ద్రోణాచార్యునికి పాండవులు మిగుల గౌరవమునొసగిరి. యుద్ధారంభమునకు పూర్వము అర్జునుడు ద్రోణునకు నమస్కరించి ఉండెను. అట్టి చర్యలో దోషమేమీయునూ లేదు. కాని ద్రోణాచార్యుని తనయుడు మాత్రము ద్విజులు వనరింపరానటువంటి కర్మలను గావించి పతనమునందెను. అతడు నిదురించుచున్న 5 ద్రౌపది తనయులను వధించెను. తత్కార్యముచే అతని ప్రభువైన దుర్యోధనుడు కూడా సంతృప్తి చెందలేదు. నిదురించు పాండవ పుత్రులను హత్యగావించుట అనడి హేయ కార్యమును దుర్యోధనుడు ఏమాత్రము ఆమోదింపలేదు. అనగా అశ్వత్థామ అర్జునుని స్వజనుల ఎడుల దోషము కావించిన వాడే అతనిచే శిక్షార్హుడయ్యను. సావధాన పరచకనే దాడి చేయువాడు, వెనక నుండి చంపువాడు, ఇతరుల ఇంటికి నిప్పు పెట్టువాడు, ఇతరుల భార్యను చెరపట్టువాడు మరణ శిక్షార్హుడని శాస్త్రములు తెలుపుచున్నవి. విషయమును గ్రహించి అవసర కార్యమును అర్జునుడు చేపట్టునట్లుగా చేయుటకు శ్రీకృష్ణుడు వీటన్నింటినీ అతనికి తెలియజేయుచున్నాడు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో భగవంతుడు ఇంకా చెప్తున్నారు ఏమని, ఈ ఘాతకుడు నువ్వు ద్రౌపదికి ప్రమాణం చేశావు అతని యొక్క శిరస్సును తీసుకొస్తానని, ఇతను నీ పుత్రుల్ని వధించడమే కాకుండా తన ప్రభువుకి అంటే దుర్యోధనుడు తన రాజుకు కూడా అసంతృప్తి కలిగించాడు. కులపాంసుడు పైగా బ్రాహ్మణుడు కులం నుంచి కూడా ఆ అర్హత పోగొట్టుకున్నాడు, కులపాంసుడయ్యాడు. కాబట్టి ఇతన్ని శీఘ్రమే వధించివేయి అని చెప్పి ఇంకా కారణాలు చెప్తున్నారనమాట. అంటే జస్టిఫై చేస్తున్నారు, ఎందుకు ఊరికినే ఏదో కోపంతో భగవంతుడు అన్నారు అని కాదు, దానికి కారణాలని కూడా క్లియర్ గా చెప్పారు. ఇటువంటివన్నీ చేయబట్టి ఇతను వధార్హుడు అని చెప్పేసి. సో తదసౌ వధ్యతాం, అందుకని అసౌ ఇతన్ని వధతాం, వధార్హుడు, ఇతను చంపదగ్గవాడే, పాపి, ఆతతాయ అంటే నేరస్తుడు, ఆత్మబంధుహ అంటే నీ యొక్క బంధువులను నీ అంటే నీ పుత్రులను సంహరించిన వాడు, భర్తుశ్చ ప్రభువు కూడా అంటే తన యొక్క ప్రభు అతని ప్రభువు కూడా విప్రియం తృప్తిని కలిగించలేదు, ఇతను ప్రియం కలిగించలేదు అతని ప్రభువు కూడా. ఎందుకు, దుర్యోధనుడి దగ్గర తీసుకువెళ్తాడు కదా, తీసుకువెళ్తే దుర్యోధనుడు కూడా నచ్చదు అది ఇతను చేసిన పని. ఇలా నేను ఉపపాండవుని చంపాను నీకు మనశ్శాంతి కలిగించడానికి, నీ కక్ష తీర్చడానికి అని అన్నప్పుడు అది దుర్యోధనుడు కూడా ప్రియం కలిగించలేకపోయాడు తన ప్రభువుకు. వీరకృతవాన్ వీరా ఇలాంటి కులపాంసన చేసిన వాడిని అంటే బ్రాహ్మణ యోగ్యత పోగొట్టుకున్న వాడిని నువ్వు చంపవచ్చు అని చెప్పి చెప్తున్నారు. ఇలాంటి కులపాంసుని ఓ వీరా తన ప్రభువు కూడా అసంతృప్తిని కలిగించిన ఈ కులపాంసుని, మరి ఆ నేరస్తుణ్ణి, పాపిని, నీ ఆత్మబంధువులను చంపిన వాడిని తప్పనిసరిగా నువ్వు అతన్ని వధ్యతాం, అతను వధార్హుడు అని భగవంతుడు ఈ కారణాలన్నీ మళ్ళీ ఇక్కడ ఈ కారణాలు చెప్పారు. సో ఇక్కడ కులపాంసుడని కూడా చెప్తున్నారు అన్నది ఈ భాష్యంలో చెప్పారు. ఎందుకంటే పాపం ద్రోణాచార్యుడు ఆయన ఎంతో గౌరవనీయుడు, శత్రుపక్షంలో చేరినా కూడా పాండవులు ఆయనకి ఎంతో గౌరవం ఇచ్చారు. సో ముందు ఫస్ట్ మరి ద్రోణాచార్యుడికి నమస్కరించడం కూడా అర్జునుడు చేశాడు, అందులో తప్పేమీ లేదు. కానీ ద్రోణ తనయుడు మాత్రం ద్విజులు అంటే బ్రాహ్మణులు చెయ్యరానటువంటి కర్మలు చేశాడు, అటువంటి తప్పులు చేశాడు. నిద్రిస్తున్న మరి 5 ద్రౌపది తనయుల్ని ఉపపాండవుల్ని వధించాడు. అందుకని దుర్యోధనుడు కూడా అసంతృప్తి చెందాడు, కానీ సుతృప్తి చెందలేదు అని చెప్పి చెప్తున్నారు. సో భర్తుశ్చ విప్రియం, అతని యొక్క భర్తు అంటే అతనిని పోషించేవాడు, అతని ప్రభువును కూడా ప్రభువు కూడా ప్రియాన్ని కలిగించలేకపోయాడు అతని యొక్క చేష్టతో అంటున్నారనమాట. సో అశ్వత్థామ అర్జునులు పైగా అర్జునుడి యొక్క స్వజనులు అట దోషం చేసిన వాడు అయ్యాడు, కాబట్టి శిక్షార్హుడు అని చెప్పి చెప్తున్నాడు. ఇక్కడ భాష్యంలో ఏం చెప్పారంటే ఇంకా ఎక్స్ట్రా సావధానపరచకుండా అంటే టైం ఇవ్వకుండా దాడి చేసేవాడు, ఎదుటివాడికి వెనక నుంచి చంపేవాడు, ఇతరుల ఇంటికి నిప్పు పెట్టేవాడు, ఇతరుల భార్యలను చెరపెట్టేవాళ్ళు, వీళ్ళంతా కూడా శిక్షార్హులేనని శాస్త్రాలు చెప్తున్నాయని చెప్తున్నారు ఇక్కడ.
సో విషయాన్ని గ్రహించి అవసర కార్యానికి అర్జునుడు చేపట్టేటట్లుగా శ్రీకృష్ణుడు వీటన్నింటికి కూడా అతని ఈ విషయాలన్నీ క్లియర్ గా భగవంతుడు ఎక్స్ప్లెయిన్ చేస్తున్నారనమాట. ఎందుకు అంటే విషయం నువ్వు చంపడం కరెక్టే అన్న విషయం, దానికి రీజన్స్ ఏంటన్నది భగవంతుడు ఇక్కడ క్లియర్ గా ఇచ్చారు. ఈ ఒక్క శ్లోకం చూసి ఆపుదామా? అయితే సూత ఉవాచ. సో సూత మహాముని అంటున్నారు ఇవన్నీ చెప్పిన తర్వాత భగవంతుడు, ఏవం పరీక్షిత ధర్మం పార్థ కృష్ణేన చోదితః నైచ్ఛద్ధంతుం గురుసుతం యద్యప్యాత్మహనం మహాన్. హరే కృష్ణ. ప్రభుజీ మీరు చదువుతారా? రామకృష్ణ ప్రభుజీ. వినీత మాతాజీ మీరు తాత్పర్యం చదువుతారా మాతాజీ? హరే కృష్ణ. ఎస్ మాతాజీ. చదువు. తాత్పర్యం చదవండి వినీత మాతాజీ. హరే కృష్ణ. ఎస్ మాతాజీ. హరే కృష్ణ. సూత గోస్వామి పలికెను, అర్జునుని ధర్మనిష్టను పరీక్షించుతున్న శ్రీకృష్ణుడు ద్రోణాచార్య సుతుని సంహరింపుమని ప్రోత్సహించినను మహాత్ముడైన అర్జునుడు తన స్వజన హంతకుడైన అశ్వత్థామను వధింపవలననే భావనను ఇష్టపడలేదు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఫస్ట్ పారాగ్రాఫ్ భాష్యం చదువుతారా? ఈ పారాగ్రాఫ్ చదువు. ఎస్ మాతాజీ. భాష్యము వైశ్ల ప్రభుపాదికి జై. అర్జునుడు నిస్సందేహముగా గొప్ప మహాత్ముడు. ఆ విషయమే ఇచ్చట కూడా నిరూపింపబడుతున్నది. ద్రోణతనయుని సంహరించుటకు అర్జునుడు ఇచ్చట శ్రీకృష్ణునిచే స్వయముగా ప్రోత్సహింపబడినాడు. ఎవరికి నీ లాభము కలుగునట్లుగా అత్యంత హేయ కార్యములను విపరీత తలంపుతో కావించి తన తండ్రికి తగిన తనయుడు కానప్పటికీ అశ్వత్థామ ద్రోణాచార్యుని తనయుడైన కారణమున అతడు క్షమార్కుడే అని అర్జునుడు భావించెను. తన గురుపుత్రుడు విడువదగిన వాడుగా అతడు తలచెను. హరి కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. రామకృష్ణ ప్రభుజీ మీరు ఈ పారాగ్రాఫ్ చదువుతారా? సెకండ్ పారాగ్రాఫ్. ఓకే మాతాజీ. హరే కృష్ణ. హరే. అర్జునుని ధర్మ నిరతిని పరీక్షించుటకే శ్రీకృష్ణుడట్లు బాహ్యంగా అతనిని ప్రోత్సహించెను. దీని ఉద్దేశ్యము అర్జునుడు ధర్మపాలనలో పూర్ణుడు కాదని గాని, అర్జునుని ధర్మ నిరతిని శ్రీకృష్ణుడు తెలియడని గాని భావం కాదు. కేవలము ధర్మ భావనను వృద్ధి చేయుటకే శ్రీకృష్ణ భగవానుడు తన శుద్ధ భక్తులను పరీక్షలకు గురి చేయుచుండును. గోపికలు అటువంటి పరీక్షలకే గురి చేయబడిరి. భక్త ప్రహ్లాదులను అట్టి పరీక్షకు గురి చేయబడను. కానీ భగవానుడు వసగడి తమ తమ పరీక్షల యందు భక్తులు సదా విజయమునే పొందుచుందురు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. సో ఇక్కడ సూత మహాముని ఇప్పుడు భగవంతుడు ఇవన్నీ చెప్పిన తర్వాత అర్జునుడి ధర్మని నిష్టను పరీక్షిస్తున్న భగవంతుడు ద్రోణాచార్య సుతుడిని సంహరింపమని ప్రోత్సహించిన మహాత్ముడైన అర్జునుడు తన యొక్క అశ్వత్థామను వధించాలని అతనికి ఇష్టం కలగలేదన్నమాట. ఏవం పరీక్షిత ధర్మం అంటే సూత మహాముని చెప్తున్నారు, ఇది పరీక్షింపబడే ధర్మ విషయంలో పార్థుడు అర్జునుడు కృష్ణేన చోదిత అంటే కృష్ణుడిచే ప్రోత్సహింపబడ్డవాడై, దేనికి అతన్ని వధించమని ప్రోత్సహించారు కదా, అలా వధించమని ప్రోత్సహింపబడ్డవాడై నా ఇచ్చత్ అంటే కోరలేదు, ఇష్టపడలేదు, హంతుం చంపడానికి ఆయన భగవంతుడు ప్రోత్సహించారు అర్జునుణ్ణి, కానీ ఇతని ఇష్టపడడం లేదు చంపడానికి. ఎవరిని? గురుసుతుణ్ణి, తన యొక్క గురుపుత్రుణ్ణి చంపడానికి ఇష్టపడటం లేదు. యద్యపి అయినప్పటికీ ఆత్మహనం ఈ మహాత్ముడు తన ఆత్మహనం అంటే పుత్రహంతకుడైనటువంటి అశ్వత్థామను చంపడానికి ఈ మహాత్ముడికి మనసొప్పలేదు అంటున్నారనమాట. సో అర్జునుని మహాత్ముడుగా ఇక్కడ సూత మహాముని వర్ణిస్తున్నారు. ఎందుకు అంటే మరి తన పుత్రుల్ని చంపిన వాడైనా సరే తన గురుపుత్రుడు కాబట్టి అతనిని భగవంతుడు ఇతని ధర్మనిష్టను పరీక్షిస్తున్నాడు అనమాట. ఈ కారణాలన్నీ క్లియర్ గా చెప్పారు. ఇందుకు ఇతన్ని చంపడానికి నీకు ఏమాత్రం సందేహం అవసరం లేదు, ఇతను వధార్హుడే అని చెప్పారు. అయినప్పటికీ ధర్మనిష్ట ఉన్నవాడు మహాత్ముడు కాబట్టి తన స్వంత పుత్రులను చంపినా కూడా తన గురుపుత్రుణ్ణి చంపడానికి అర్జునుడికి మనస్సు
ఒప్పలేదు. నైచ్ఛద్దం అంటే నా ఇచ్ఛత్ కోరలేదు, అతనికి ఇష్టంగా లేదు. హంతుం చంపడం గురుసుతుణ్ణి అని చెప్పి చెప్తున్నారు. సో అర్జునుడు నిస్సందేహంగా మహాత్ముడు. ఎందుకంటే మరి సొంత తనయుల్ని సంహరించినా కూడా అతనికి మరి ఇతనెవరో భార్యకు ప్రమాణం చేసినా కూడా చివరికి అతన్ని చంపడానికి అతనికి మనసు రాలేదు అని చెప్పి చెప్తున్నారు. ద్రోణాచార్యుడి పుత్రుడు కాబట్టి క్షమార్హుడే అని చెప్పి అర్జునుడు అనుకున్నాడు. గురుపుత్రుడు కదా, మరి అతన్ని చంపకూడదు అని. కాబట్టి భగవంతుడు కూడా అర్జునుడి యొక్క ధర్మనిరతిని పరీక్షించడానికే ఈ రకంగా ప్రోత్సహించారు. కారణాలన్నీ చెప్పారు, కరెక్టే, భగవంతుడు అబద్ధం చెప్పలేదు. కానీ అర్జునుడు ఎంత స్ట్రాంగ్ గా ఉంటాడా, ధర్మానికి కట్టుబడి ఉంటాడా, లేదా ఈ స్వార్థంతో అటు వెంటనే చేసేస్తానంటాడా అన్న పరీక్ష అన్నమాట. సో ఇలా అర్జునుడు ధర్మపాలనలో పూర్ణుడు కాదు. అర్జునుడు అంటే అర్జునుడికి ధర్మం లేదని గాని ధర్మపక్షాన లేడు అనే సందేహంతో కాదు భగవంతుడు ఇలా చేసింది. కానీ కేవలం ఆ ధర్మ భావాన్ని ఇంకా వృద్ధి చేయడానికే భగవంతుడు ఈ పరీక్ష చేస్తారు భక్తులకు అని చెప్తున్నారు. అంటే అర్జునుడు ఏదో చెడ్డవాడా, నిజంగా మంచివాడా కాదా అలా పరీక్షించడంలా భగవంతుడు, వీళ్ళు ఏ రకంగా ఈ పరీక్షకు తట్టుకుంటారు, ఆ ధర్మ భావనని ఇంకా వాళ్ళలో వృద్ధి చేయడానికే భగవంతుడు ఈ పరీక్షలు ఇస్తూ ఉంటారు. గోపికలకు కూడా అందుకే అటువంటి పరీక్షలు. ప్రహ్లాదుడికి ఏమిటి, వీళ్ళందరికీ కూడా వాళ్ళకి భక్తి లేదని కాదు, భగవంతుడికి తెలుసు వాళ్ళు మహాభక్తులని వీళ్ళందరూ. అయినా కూడా వాళ్ళ యొక్క ధర్మ భావనను ఇంకా, వాళ్ళ భక్తి భావనను, వాళ్ళ కాన్ఫిడెన్స్ ని, వాళ్ళ లెవెల్ ఆఫ్ డివోషన్ ఇంకా పెంచడానికే భగవంతుడు ఆ చివరికి వాళ్ళని ఆ పరిపూర్ణ స్టేజ్ కి తీసుకువెళ్ళడానికి, వాళ్ళ శక్తిని తెలియజేయడానికి యావత్ ప్రపంచానికి కూడా భగవంతుడు ఈ రకమైన పరీక్షలు భక్తులకు పెట్టి మనబోటి వాళ్ళందరికీ కూడా వాళ్ళు ఉదాహరణలు అయ్యే విధంగా భగవంతుడు వాళ్లకు ఆ పరీక్షలు పెట్టడం జరుగుతుందన్నమాట. సో అది ఇక్కడ భాష్యంలో చెప్తున్నారు. సో ఇక్కడ సూత మహాముని భగవంతుడు ప్రోత్సహించినప్పటికీ కూడా గురుపుత్రుని చంపడానికి అర్జునుడు ఇష్టపడలేదు అని చెప్పి చెప్తున్నారు. సో అది ఓకే. మాతాజీ మీరు హ్యాండ్ రైజ్ చేశారు, మరి ఆల్మోస్ట్ లాస్ట్ శ్లోక చూద్దాం అయితే. అధోపేత్య లేదు మాతాజీ, హరే కృష్ణ. డౌట్ కోసం హ్యాండ్ రైజ్ చేశారు అయితే ఇక్కడతో ఆపుదాము. సో ఇక్కడ నెక్స్ట్ క్లాస్ లో 41 నుంచి చూడొచ్చు. ఆల్మోస్ట్ 40 చూసాము సూత ఉవాచ వరకు, ఆ తర్వాత 41. సో ఇక్కడ భగవంతుడు 22nd నుంచి 26th శ్లోకాస్ లో అర్జునుడు భగవంతుడిని ప్రార్థించాడు కదా, బ్రహ్మాస్త్రం చూసి వెలిగేమిటి, నువ్వే భగవంతుడివి, అందరికీ కూడా నువ్వు ధర్మాన్ని అన్ని కూడా ఇచ్చి ధర్మ సంరక్షణకు దుష్ట శిక్షణ శిష్ట రక్షణ చేయడానికి అవతరిస్తూ ఉంటావు, నువ్వే చెప్పు అసలు ఇదేమిటో నాకు అర్థం కావడం లేదు అని చెప్పి ఆ 22, 23, 24 శ్లోకాల్లో భగవంతుణ్ణి అర్జునుడు ప్రార్థించిన శ్లోకాలు మీరు చూశారు. సో అశ్వత్థామను చంపడానికి చంపకుండా ఉండడానికి 2 ఆర్గ్యుమెంట్స్ ఏమిటి అన్నది 35 నుంచి 52 శ్లోకాల వరకు చూస్తాం అన్నమాట. సో చంపడానికి అవసరమైన ఆర్గ్యుమెంట్స్ అన్ని ఇప్పుడు భగవంతుడు కొన్ని చెప్పారు. సో అవి మీరు ప్రిపేర్ అయ్యి డిస్కస్ చేయొచ్చు. ఎందుకు చంపకూడదు అనుకున్నవి కూడా 52nd వరకు వెళ్తే గానీ మనకు అన్ని తెలియవు. బట్ ఇదొక చిన్న ఎక్సర్సైజ్ లాగా మీరు చేసుకోవచ్చు మీ గ్రూప్ డిస్కషన్స్ లో. అశ్వత్థామను చంపడానికి భగవంతుడు అక్కడ మనకి చంపడానికి రీజన్స్ ఏమిటి, చంపవచ్చు అని అనుకుంటే దానికి రీజన్స్ ఏమిటి అన్నది మనం చూసాం ఇప్పటి వరకు. సో అవి ఒకసారి మీరు డిస్కస్ చేసుకోవచ్చు అని చెప్తున్నారు. సో అశ్వత్థామ మరి తను ద్రోణాచార్యుడి పుత్రుడైన అయినా కూడా మరి వంశానికే మచ్చ తీసుకొచ్చాడు. సో అదొకటి. ఇంకొకటి ఏమిటి అంటే దుర్యోధనుడు అయిన తన యొక్క ప్రభువుకే అసంతృప్తిని కలిగించాడు తను చేసిన పనితో. ఆ తర్వాత భగవంతుడు అర్జునుడి యొక్క ధర్మాన్ని పరీక్షించడం తన 40వ శ్లోకంలో చూసాం. ఏమిటి మరి మిగిలిన గోపికల్ని ప్రహ్లాద మహారాజును కూడా ఆయన ఈ రకమైన పరీక్షలకు గురి చేశారు అంటే
ఎందుకు అంటే వాళ్ళని ఇంకా కూడా భక్తిలో సుస్థిరం చేసి పరిపూర్ణతను తెప్పించడానికి ఒకటి, రెండు మనబోటి వాళ్ళందరికీ కూడా ఈ భక్తులు ఎంతటి పరీక్షలనైనా తట్టుకుని ఏ రకంగా వాళ్ళు భగవంతుడి చివరికి కాపాడబడ్డారు అన్న విషయం మనమందరం కూడా చూసి తెలుసుకోవడానికి భగవంతుడు ఈ రకంగా పరీక్షలు పెడుతూ ఉంటారు అని చెప్పారు. అక్కడ శ్రీల ప్రభుపాద మన క్లాస్లో చెప్పింది ఏమిటి అంటే, భగవంతుడు తమ పరీక్షల యందు భక్తులు ఎప్పుడు కూడా విజయాన్ని పొందుతారు. ఆ శుద్ధ భక్తులు కేవలం ధర్మభావన వృద్ధి చేయడానికే శుద్ధ భక్తుల్ని పరీక్షకు గురి చేస్తారు. అందుకే గోపికలు, ప్రహ్లాదుడు కూడా గురి చేయబడ్డారు. అంతేగాని వాళ్ళకి భక్తి లేదని కాదు వాళ్ళకి పరీక్ష పెట్టడం. వాళ్ళ భక్తి భావన పెంచి మనబోటి వారందరికీ కూడా ఆ భక్తుల యొక్క గొప్పదనాన్ని తెలియజేయడానికి, భక్తి యొక్క గొప్పదనాన్ని తెలియజేయడానికి, భక్తి యొక్క ప్రభావాన్ని తెలియజేయడానికి, భక్తి యొక్క శక్తిని మనందరికీ కూడా తెలియజేయడానికి. మరి మనం ఎప్పుడు ఎగ్జాంపుల్స్ చెప్పుకుంటున్నాము అంటే గోపికలు, భక్త ప్రహ్లాద వాళ్ళు ఎంతటి భక్తులో మనం చూసాం కాబట్టి అవన్నీ ఉదాహరణగా చూసి మనం మనబోటి వాళ్ళని కూడా నేర్చుకుంటామనే ఉద్దేశంతో వాళ్ళ యొక్క ధర్మభావాన్ని కూడా వృద్ధి చేయడానికి భగవంతుడు భక్తులకి పరీక్షలు పెడుతూ ఉంటారు. కానీ భక్తులు ఎప్పుడూ ఏ పరీక్ష పెట్టినా కూడా వాళ్ళు విజయాన్ని పొందుతారు అని చెప్పి ఇక్కడ చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో